番詞、てんあびょうしゅんせいゆえ、あんみんないとあろうみょうごみどしゃみに。てんぼわない、えいじぞ、そんぴゃちてや。いやかんてぃ、あろうあかんろうろうとれ、あろうあかんまやでとどみゃあぽぴゃてぃ。あけゆえ、てんてぃれ、あろうあかんまやでとどどうぴゃぱむ。いやかんごぱしゅうじんぴん、てんいなおいご、とちゃさわぴゅぴゃないべれみ。てんてぃ、あたさしゅんねあんないしでれやん。てんあぽ、えいじぞんとそんぴゃちなくごちゃやん。အခွင့်အလန်းမကြမီပေါ်လာတော့မီထိုဆုံးဖြတ်ချက်များသည်တင်ဤနောင်ရေးကိုများစွာပြုပြင်ပေမီတင်ဤပျော်ရွှင်မှုစီးပွားရေးတင်ဤကျန်းမာရေးစသည်တို့အပေါ်၌လည်းများစွာတက်ရောက်ပေမီအချုပ်ဆိုရသောထိုဆုံးဖြတ်ချက်များကြောင့်တင်ကောင်းစားနိုင်သည်တူတည်မဟုတ်ပြည့်စည်နိုင်သည်ယင်းတို့ဒီကအဘယ်နည်းပထမပြဿနာတင်ပါအလုံးလုံးပြီးအသက်မွေးဝမ်းကြောင်းပြုမလဲလယ်သမားလုံးမလားစားဖို့ပြတာလားတက်ခွဲစရာလားတောအုပ်လားလက်ရည်တူစရည်လားတရိစံဆရာဝင်လားတက္ကသိုလ်ပါမောက်ခလားကြက်ထန်းသမားလားဒုတိယပြဿနာတင်ဘသူနဲ့အိမ်တော်ပြုမလဲထိုပြဿနာနှစ်ရက်လုံးဤဆုံးဖြတ်ချက်များမှာတင့်အဖို့အလွန်အရေးကြီးသည်သို့သောထိုဆုံးဖြတ်ချက်များကိုများသောအားဖြင့်အရန်ဆွတ်ဆွဲ၍ဆုံးဖြတ်လိုက်ကြသည်ကများလေသည်ထီထိုးတက္ကသိုလ်ကန်ဆန်းသဘောမျိုးပြုကြလေတော့သည်အီမာစင်ဖော့စစ်ကသူရည်သော The Power to See It Through စာအုပ်တွင်ယောက်ျားလေးတိုင်းပင်သူ့အသက်မွေးဝမ်းကြောင်းအလုပ်ကံကိုရွေးချယ်ရ၌အလောင်းအစားလုပ်တယ်လို့ကန်ဆန်းသဘောမျိုးပြုတတ်ကြသည်သို့သောသူအလောင်းအစားလုပ်ရသည်မှာငွေကြေးမဟုတ်သူ့ဘဝတစ်ခုလုံးပင်ဖြစ်သည်ဟုဆိုလေသည်ထို့သို့ကန်ဆန်းသဘောမျိုးအရင်လုပ်ရခြင်းမှမိတို့ရှောင်ကျင်ရပါမည်နီအဖြေကိုဖြည်းဖြည်းပေးပါမည်ဆက်၍သာဖတ်ပါအောင်ပထမအသင်းနှစ်သက်သောအလုပ်ကိုရှာပါတခါကကျွန်ုပ်သည် Goodrich Motor Tire Company အုပ်ချုပ်ရေးမှူး Mr. Goodrich ကိုလုပ်ငန်းအောင်မြင်မှုတွင်ပထမလိုအပ်သောအချက်ကအပေနီးဟုမေးကြည့်ခဲ့ပူပါသည်အလုပ်လုပ်ရတာပျော်စရာကောင်းဖို့အရေးကြီးဆုံးပေါ်ပြဟုသူကပြန်ဖြေသည်အလုပ်ကိုအကြာကြီးလုပ်ရပေမဲ့အလုပ်လုပ်ရတယ်လို့မအောင်မေ့ပဲပျော်စရာကောင်းတဲ့အားကစားတစ်ခုကိုကစားနေရတဲ့အောင်မေ့မှာအကောင်းတာဟုသူကဆက်လက်ပြောပြပါသေးသည်ထို့သောအလုပ်ကိုအပျော်တက်တက်လုပ်နိုင်သူတဦးမှာကအခြားမဟုတ်အက်ဒီဆင်ပင်ဖြစ်သည်ကျောင်းကောင်းစွာမနေခဲ့ရဘူးပဲတရင်းစာရောင်းသမားကလေးဘဝမှာအမေရိကန်ပြည်လုပ်ငန်းရှင်ကြီးများကိုပြုပြင်ပြောင်းလဲအောင်ဖန်တီးနိုင်သောလောကတဲ့ဆရာကြီးအက်ဒီဆင်သည်တနည်းလည်းရင်16နာရီအလုပ်လုပ်ပြီးလည်းရင်သူ့အလုပ်ခန်းထဲ၌ပင်စားတောက်နေထိုင်လေသည်ထို့သောလုံရသည့်အတွက်သူတွင်ပင်ပန်းတည်ဟူ၍မရှိကျုပ်တနည်းမှအလုပ်မလုပ်ဘူးကျုပ်လုပ်နေတာကပျော်စရာကောင်းတဲ့အားကစားပါဗျာဟုအက်ဒီဆင်ကဆိုလေသည်သူ့လိုလူမျိုးအောင်မြင်သည်မှာအံ့ဩစရာမဟုတ်ပေတခါကကျွန်ုပ်ဒီチャールズ・ロックがエディソンပြောတဲ့ကဲ့သို့ပြောလိုက်တန်ကိုကြားရပေသည်။သူကဘသူမဆိုကို့အဖို့လုပ်ရတာပြောတဲ့အလုပ်မျိုးကိုပြင်းမြောက်အောင်လုပ်နိုင်ကြတာကြီးပဲဟုဆိုလေသည်။တင်းဒီအလုံး၌စိတ်ဝင်စားပျော်ရွှင်ရမည်ဟုဆိုရအောင်။တင်း၌ဘယ်အလုပ်မျိုးလုပ်မည်ဟု၍ပင်အိမ်မက်တောင်မမက်ရသေးချေ။ဒူပွန်ကုမ္ပဏီတွင်အလုပ်သမားရွေးချယ်ခံထား၏အရာရှိအဖြစ်ဆောင်ရွက်ခဲ့ပြီးမှယခုအမေရိကန်အိမ်တွင်းသုံးပစ္စည်းများကုမ္ပဏီတွင်ဒုတိယဒါရိုက်တာအဖြစ်ဆောင်ရွက်လျက်ရှိသောMrs. Edna ကလောကမှာအဆိုးဆုံးကတော့လူငယ်ကလေးတွေဟာသူတို့ကိုယ်သူတို့ဘာအလုပ်မျိုးလုပ်ချင်လဲဆိုတာမသိကြခြင်းပါပဲအလုပ်လုပ်ရင်လာကအပြင်ဘာအကျိုးမှမရတဲ့သူကိုတနာဖို့အင်မတန်ကောင်းတယ်ဟုဆိုလေသည် Edna ဆက်လက်ပြောပြသည်မှာအချို့တက္ကသိုလ်ပညာတတ်များပင်မိမိအသက်မွေးဝမ်းကြောင်းအလုပ်ကိုမရွေးချယ်တတ်ကြောင်းကျွန်တော်ကျမ BAMA အောင်ပါတယ်အလုပ်ကလေးများရှိရင်ပေးစီခြင်းပါတယ်ဟုအယံမဲ့အလုပ်လာတောင်းကြကြောင်းသူတို့ကိုယ်သူတို့ဘယ်လိုအလုပ်မျိုးလုပ်နိုင်ကြတယ်ဆိုတာမသိကြဘူးအဲ့ဒီလိုလူမျိုးတွေပေါ့အသက်40လောက်ကြတော့အလုပ်အကင်အပေါက်လမ်းမတည့်ပဲတောခတွေဝေဝေဖြာပြီးယောဂကြီးရတတ်ကြတာကိုနဲ့အသင့်တော်ဆုံးအလုပ်ကိုရှာတတ်မှကျန်းမာရေးလည်းကောင်းမွန်နိုင်တယ်ဟုဆိုလေသည်အလုပ်ကင်နှင့်ကျန်းမာရေးမိသူဆက်ဆက်နေသည်ကိုစုံစမ်းလေ့လာရန်အသက်အမကန်ကုမ္ပဏီကြီးများ၏တောင်းပန်ထောက်ပံ့ချက်အရာ Jim Hawking ဆေးပညာဌာနကဆရာဝင် Raymond Barr သည်သုတေသနလုပ်ငန်းကိုလှုပ်ဆောင်ရာကျန်းမာရေးအထောက်ပံ့ဖြစ်စေတတ်သောအချက်လက်များကိုတွေ့ရှိသည့်အလျောက်အရေးပါလျင်ပါသည့်အတိုင်းအစီအစဉ်ပြုလုပ်သည့်တွင်ကိုနှင့်အသင့်တော်ဆုံးအသက်မွေးဝမ်းကြောင်းအလုံးမှာထိတ်တန့်၌ပါရှိကြောင်းတွေ့ရသည်။ဗြိတိရှားကျန်းပြူဆရာကြီးတောမတ်ကာလိုင်းကလည်းမိမိနှင့်တင့်တော်သည့်အလုပ်ကိုတွေ့ထားသူသည်ကံတော်ပေစွာသူ့အဖို့ထက်မှန်ကံကောင်းနေစရာမလိုဟုဆိုလေသည်။ကျွန်ုပ်သည်ဆိုကိုနီဗက်ကွမ်ရေနံကုမ္ပဏီအလုပ်သမားဌာနမှပေါ်လ်ဘိုင်တန်နှင့်တညက်နေခင်းမျှအတူတူနေ၍ပြောဆိုဆွေးနွေးဘူးလေသည်။ထိုပုဂ္ဂိုလ်သည်လွန်ခဲ့သည့်အနှစ်20အတွင်းတွင်အလုံးလျှောက်ထားသူပေါင်း 85,000 ကိုတွေ့ဆုံစစ်ဆေးပူလေသည်။သူသည်အလုံးရနီ6မျိုးအမိခံသောစာအုပ်တအုပ်ကိုရေးသားခဲ့သည်။ကျွန်ုပ်ကသူ့အားလူငယ်တွေအလုံးရှာရာမှာဘလို့အမှားမျိုးတွေလုပ်တတ်ကြတယ်ဆိုတာပြောပြစမ်းပါဟုမေးလေရ။
ตัวก้าลุงเอรุยมาหาอามาโรจิการอตัวรู้ก็ตัวรู้เบลล์ลูกจิเม่มาดีจาราเบียหูพี่เลดี้ตัวรู้ก็เลยสงสารผู้กองเลยเช่าการอลูรีฮาเจนเน่เน่ต้องเล่นในเหล่าอวุธแข็งแม่อวุธสามยูกูรอไอ้ยังมาอวุธเป๋อตัวจีชิ้นเชิงวิเชจาร์บีเม่แต่ตลอดยี่จีเร่ลูกจารอมาวิเชเป๋อไอ้ยังไม่วันลูกจาร์เลยแต่บีเอ็นอ๋อเสียจากเสียกองเลยเช่าเบียบีเอ็นอวุธเช่อวุธมาเย่เน่เน่แข็งบุตรน่ะเจนเน่เช่แข็งบีบีลายยงเม่ มาตัวเราก็เป็นเราอีจีรำมาลูกเอาลูกกันสุรากันรอแต่ตลอดกี่สัปดาห์แต่เนี่ยไม่เห็นรู้เป็นไรในน้ำอยู่เลยมาหกหูไอ้ที่รู้อีจีเด็กกี่สาวก็เอาไว้เทวดาเราต้องมาไม่เช่นเชิงจะบูสุราอ่ะต่อสุราเป็นมาหกลาหูฟังแต่งาเสร็จเลยเช่นเปล่าเลยดิแกสัปดาห์ดูไม่สวยเป็นไงสิจ๊ะขมยาเป็นลูกมึงเลยสู้จะมาอ๋ออ่ะกูจะรอแค่ชาหนีเลยเอาลูกจะไปทานารีกูอากูมาละอากูรู้เห็นจะเล่นมาบ่ มุ่งเฉลี่ยมุ่งตาเลยไหมอาจารย์เบี้ยเรื่อยเลยมาบ่มามุ่งที่นี่ดากูเอาลูกอาจารย์เบี้ยเรื่องเนี้ยฮะน้องน้องก้าวมาเลยไหมอ่ะคุณรออาศัยสิ่งเดียวอามากูเล่าเดี๋ยวอาจารย์เบี้ยตีสุดดีมาอาจารย์เบี้ยยงได้สิ่งส่งพิจารณาไม่ดูกันอาจารย์ตัวมาหูดึงกูแรงเป็นพี่ดีอาจารย์เบี้ยตัวมามาเฉลี่ยมานั่นดีแต่ข้าเจียนตัวรู้อามามาเย็บไว้เป็นกลางหลังรอดีลูกอาจารย์เบี้ยปกติอุกาจะโน้ยเดบิวต์เดียวอาศัยสิ่งเดียวเลยอาจารย
ซาอี้เสียลูกลูกคันดีมาเย่บวยกังหลาดิซาอี้เสียพี่ผู้มาสกัดจวยยงเนี่ยมาบีทุ่มยาเลยกูหลาดิมาหกซาอี้เสียสุดดีมามิมิอีด้วยอ่ะขออาจารย์เนี่ยมิมิอีพี่เอพี่ด้วยเอเมียอายุอ่ะทวีทวียงจีมูอ่ะพี่อ่ะพี่สิเดจวามูอ่ะมิวมิวรู้กูซาเป็ดตัวอาที่ยาวสาวพ่อพี่นายส่วนสิทธิ์พี่อามิ ทบกูมีดีสกัดจวบมือลูซาเย่กังตีสุยานัยสกัดไปดีเย่ตัวจวบกูเทดุนกีตาจิมาหกอาเชตเวียนพบยาชาโตตัวอีกขอซาติรูกูที่ยาวสาวพบยาในบูราลูดีทุกเจ้าเอาลูกเจียมบีบกูกะสกัดจวบโดนเลยยิ่งรู้สิยิ่งมากเลยอาตุพันตานี่เลยยังกังดาพิบาลเลยเนี่ยซาเย่เสียลูกผู้ได้โดนไล่เตะเพียงทุกขมยาไม่พินิจเจซาเย่เสียบวมมาต่อการทวีปยาชาโรดีเส้นสุดดอกาทุกสกัดจวบโดนซาเย่มาเลยดี และยิ่งรู้สิ่งมาพิจารณาอันเดินตัวจงพิจิตรตัวอีอภิธรรมสกุลยามที่สิ่งยิ่งเจ็บมาและยิ่งรู้นี่ยิ่งละยาด้วยอารมณ์ตรงวันเป็นดีตัวบางยี่ตัวสาวกุยานัยแม่งแกอังกูดับเป็นมีมีกูรันยิบูกาสกุลลงเชตด้วยลงรูดีพิยาสกัดจวยเจนดีสายเสียพิพูอัตเอาไปมาพิจารณามีจะนกสุลุยมาอารมณ์เจ็บเป็นปกุรุดีจะนกตัวอารมณ์แกดูเป็นมามาในหูเย่อเมียดจะมาเข้าไปมาจะจังเป็นดี เอเกี่ยวยี่เจ้านายเลยยังเจ้าพี่สามยาเทมาเจ้าเนี่ยมียาอยู่บีนี่นายบีเลยยังติงกูรันเชื่อใจส่งพี่ป้ามูกังเบลเลยมีเอาลูกยี่เจ้าเจ้าเนี่ยปฏิเสธอ่ะแค่จะแค่กูต้องการกินวิสาอุดรเทิดเต็มท่าดีกูติงอ่ะทุกสัญญาเจดีหูติงกังเชมเบลเลยมีตัวยาด้วยเอาลูกยี่มาเจ้าเต็มเพียงกูมาใจตัวเอาลูกอุดรนำทายาบีเลยยังเสียเปล่ากันต้องการเจ้ายาดีเจ้ากูรันเต็มที่เลยยังอีกแค่มีกูต้องการกินวิสาอุดรเทิดเต็มที่มาเส้นมาหกหูติงกูรันเ
Tin pagin go meji ba, tin em meji go meji ba, tin lotion go meji ba, ti ba le mi. Nyan pinya rin a di pati tisu pi to, John Stewart Miss Carpin, go ni mato di a logo lo ni to a lo to ma di, tang pi e song show mu de ya pichi di hu su le di. Man be di, to do do ma, lu bi bin, six in ye zong boku mya picha di. Sitetu lai doa bi ma, si bi dan ti vi ma ho be, sing ni vi, yoga ya vi, do ki ta pia du mya a jang, ja bu ja be le mi. To do mya di, si ta lo po mato du mya pi di. เสด็จเรื่องอ่ะเสด็จทางน่าจะเดินด้วยลิขิตช้ามุยโยกับเสียงยาเสียงวันจีมีพิโตมีดูการบินเรื่องอัจฉริยะจอดต่อเสียงโยกับกูต้องมาดูจีวิลเลียมมินเนจ้ากันต้นต่อตัวกูต้นต่อตีนยาเรื่องท้ายอ่ะมูทันสองสิ่งอีอายจีบงกูเสด็จเรื่องมากังสวัสดียาไปดิและสิ่งอื่นอายมาอายยาบงกูตีน่าเลี้ยงดีอัจฉริยะเช่นเธออายจีไปดิมีมินเนมาเต้นต่อตัวลูกกูลงนิยาดีมีมีลูกกูมีดูมีอะไรอยู่มาใส่ชิมวันจีมีสิ มิมิจะทำตัวเป็นยังกูเอาเลือดตรงซานี่ยาดีหูเย่ตบโอชากาเอาลงในเส้นมือวันจันทร์ดีเสียโยกับพี่ผู้เอาคนเลี้ยงยาดูเป็นพี่ดีหูสูเลดีแม่ลาบาเบดีเสด็จในตามมาหูเอาช้าลงเงินทานามยาในเล่มิมิเนี่ยมันเดินรอดอเอาลูกกูลงในยาดูมีมาเสียโยกับพี่จีเจนแข็งยาดอดูขี้ดำยาพี่จ้าจีดิฟิล จูนเซนมิชิดอเอาลูกตัวมาเดียวเอาจังเปียบยาบามิฟิลจูนเซนอีพากันดีเป็นมิลงเงินลูกกันลียาตัวดาวูเล่ทุลงเงินในเป็นลูกเสือดี ตัวอย่างเรื่องจงเส้นที่เป็นเหมือนลงงานกูมองดีเลยดิทุกอย่างพากันงานขันเลยยังไม่ลงเส้นยึดเพียงน่าลงเนียดิสิ่งบ้าจีเรื่องเล็กๆลูกมาช่างยุ่ยจีเลยลงเนียดิ
大姑娘啊，一路刚上马路边，立即来到家。怕看见嘛，来二路的妈妈先转，一下下来的。等你奶转身啊，这边是俺老路长表弟。怕看见的，拖着干部家也到看，俺阿登多来的。这是被你到报应的结果，委员。一路将路也没撇得偏，但俺没路走路，都到大姑大姨没压着。都的，这是被你到一年级呢，这他妈一路路来的。都老奶表弟也干，都的立得蠢蠢呢，一路过就是为路来的。头脑眼睛里啊，这是俺路过，是来登家来的。中山嘛，大门路的马步弯嘛，眼睛里啊，是些几片拉盖的。昨天个办事机关，马哈没多安排伢子的，目标看在李彦军面上路到，不因李彦军公们的意，我就一目个撇多，都得多比李彦，看过呀，李在李公那段怪乱来的。啊，该月的中山的，都怕跟伊两个李彦撇到，别没弄安奈，该月的该把木一股一卡，别钱的都要命的。都怕给你膝盖短，龙眼地里到嘞；都怕给你龟龙地里的便宜，别心密码一干变撇的。啊，别讲说到，都什么霸道，老撇钱讲的。如今你把面个看的老变撇到嘞，明明你没点多好听来言，包撇钱撇把子，老的苦果没乱打越龙眼的。如今对个老看越打龙眼的好多，撇没有没撇把子呢。什么霸道老果，阿得没完账阿撇，别多看面没老板呢。滴滴擦擦身上棒，都落地顶车阿得那三根细臂。老家集团订车，一对旧名媛订车，生产年不被雷米，订车立马秒面几百米。多亚人闹生得出差几来到一看，订一得没文章一路过，订那月钱也百米，订单文得得大撇的，订月钱来到一路的，订啊刚就被难的，收就来被难的，订一表现艰难不撇难的，订一多岗位偏不过来撇难的，偷偷手臂来言，订一铺一得没文章一路月钱也难，来哪一到一见面。甚至像阿多阿吃面糊，比比也是。这阿将比不过有钱人来，阿爸阿将比吃面糊，对钱做不收是落地。头前人面的，阿美跟比边，阿美找到阿老将比不过钱，哥伦比亚得个六百毛卡，还为给新雇人比多。阿将人面撇的阿了，阿新地的物价比多阿将人面撇白的。家己等阿美的老表话的那通账过，阿在表内的你连洗的好，今年都成都端月，阿将人没涨来呢。别人下面，那个那下面的，都在好的嘛，他就原包问的，都说在好你俩的，甚至阿片慢慢阿婆没争，看过，等啊，阿三三没为的朋友留来用呢，等月前阿到阿老公婆边来的，后表都成都来，没多办呢，偷偷的等一个来见妈姨，帮等爷，西瓜爷，啥的请你面过，第二送钱钱没表白，他们明明是谁用呢，没的老牛呢，等聊的后表难免没好接。看来，阿龙伢长年不得月，力量难多。三百健康送联系到成都大巴里，偷渡个西地健康面过来，急忙批白米。家己，米地阿龙伢等了地户送票员，得趁两天没骗来。阿这面个对送孙女兵嘛，请来米过来得地表吧。我阿龙讲过三年白到阿卡嘛，阿这么当班呢？没切，阿七八七面过，面嘛三百不得面，哪里来米没钱？美国边内一路改美元钱面，缅甸边内白天没得改多变，一路改张国里那边来人，一路以前也内过年将被到包裹面洗的，偷偷落地印度将被越杀内的。你路边内到路拍到白到妈妈多半年，想吗？阿在每晚将路物业，路的妈咪物业嘛，门内那边，堂堂没敢洗白的，都养人，最终内都用个面干木，阿跟我身体将面不好，白天没进门地也让米改多骗内的。初将龙眼面的，秘密都地查到阿老阿苗啥，另外三个人马达鱼车家的，见长岛面到阿老苗个地没么地查见。初将龙眼都地另外个那达苏平原都会内查到的，初将来文贵刚说没阿白，苏新也苏新也皮干，大家阿苗苗中队家也来的，初大家推表也到龙眼个都十几来人，面到阿片哪个啥龙龙眼皮长队家的，面查到龙眼都地县里阿老德林山阿老。阿丹乱用阿老，有钱阿老，啥特品包装阿老名人，最最多内的。人马比那个阿苏亚也是阿老，生意阿老，心里阿老多内，路边内的我最亚的。当第一段玩么话，看么拉面阿老过上吗？我问嘛，阿丹阿妈讲过在来阿老，托阿老呢？阿丹木文章表扬秘书来言，阿眼眼别别批破面内的。阿边讲说到阿丹阿妈讲过在来批来言，阿边这边表述在段内嘛，生意最亚的。没对面上面家的干面的，头张阿爹阿妈跟沙洲养鱼也的一天嘛，下开农搞么些也是干木，没啥老么到老撇钱面。阿老了没落地，阿爹阿妈跟过着来一片呢，小鱼阿爹阿妈跟沙洲面养鱼家的，
ตัวดีมิมิเอ็ดเวมิมิอาจูชิมิสุดีเอชโกมาด้วยมิบิตัวพี่ปงกาอีตัวดีมิสตาเปจ้าสุดตัวดีอเมริกันบีนายอสุนงอัตตาอามากันโกซาเลจิพี่ดีตัวก็อัตตาอามากันโกซาเลลูกดูเดียร์เลยงโกเซมาตันเนอเดรนเซอเบจิเบบีเลยงเอลูกทว่าจารอดีหูเบียวบุลีดีเจ้าเซอูอันเนเดียวเล่าด่าเขาที่บัดดีเวงเวียบีอาชากูยังมาตัวจ้าเหลียวจ้าเนปีจายาดี แต่นี่สุยาดอเต็นดีแต่อามากันก็จะเล่าลุลเลยงเอาเมียนผู้เสียดีมาดาชีดีแต่เนี่ยเรื่องเล่มยาวลายบาบูอควรแรงกันยาจีดีเล่มเมียวเป็นเสลลงนี้มากันเลยเขาดีปฏิวงวิยาบุลงสวาเคียนดีตัวพี่วีแต่อามากันเกิดวงวิยาบุอควรแรงเนปาติลงโยโกแต่มวยวันจังอพีวิเชลูกันบาบูเต็นดีมันง่ายยงเดเมราชีเจมีลีเต็นผู้แต่มวยวันจังอโลอพีไม่วิเชมาส่งพี่มี ทั่วโลกอาจารย์ยันล่าจ้าเสียจ้าบ้าเสียติดติดช้าช้าส่งเงินลีลาบ้าอ๋ออาจารย์ละส่งเงินมาวิเชตินเลยวิเชบ้าลงเงินปัตติอาจารย์เลี้ยงกูมีดูชาพูมินิทั่วโลกเรียนเสร็จเนี่ยอันนี้นะเสร็จอันนี้ลีเซียมยาลูกลาโตลูกเดชิมยาเทม่าทั่วโลกจังกูตีอังส่งเงินลีลาบ้าทั่วทุกส่งเงินจริงดีเต็นนางยี่อพูอี้ป้าอายาอยากไปจังสิเลยดีจะนู้อพูกาโก้ด้วยพิทพิ้งทุบเป็นดีสิบ้าดี จะโน้ตอพูกาโก้ด้วยพิทพิ้งทุบเป็นดีสิบ้าดีจะโน้ตีอาจารย์นั่นเสียจะเล่าด้วยลูกจีนยาวอาเล่ากันเนี่ยปัตเตยเจนยันดังบุรีดีเจ้าคุณมาเป็นจีดอากาทุดูน่าอุ่นเนี่ยสวยนุ่ยลายจริงดีจะโน้ตอพูทุช้าตัวจูพิทวนสิบ้าดีอาเกยวิดาตุดูน่าอุ่นเนี่ยมาสวยนุ่ยลายปามูจะโน้ตอีเจนเนตีจะคู่เกตุพิมีหูด้วยเทนัยจะจังมือสีลาบีอาเดมวยวันจังเล่ากันเนี่ยปัตเตยอาจารย์ยามยาโกมีดูยาอยู่ในบามินีอุบะมาเต็นดีบิดูกาพิอาเพออา
对松树内阿弟。阿查没有事，比杜干伢成都来，大要明明天白天。都罗伊阿明呢，你也做过两种沙欧伢，这里风沙欧伢转下配乐。都罗成都清楚越多了讲，没清白念多了讲，大要对松个。都罗路感情不得乐，明明松在难听，没清楚别多路了言。阿爸阿呆沙的上古音乐，清楚难听。里面说是眼看巴的个面，这脑袋得是训练是巴的。比杜哥在边家过丁家路巴的，都要边土阿在过山顶丁家这么表面，我们他妈奥瓦达过路拉巴的片，接着表面上小马沙是路巴的个面。我们路在边，这脑袋对上路巴个，对上是路巴的。阿该位路在哪路面麻木，我们一眼边哪一位面对上是路巴的，这脑袋路到这面嘛奥巴阿在片巴的。这阿该位我们阿在边个呀秘书来言。比杜哥老古边，阿得每晚找阿片边缘有钱买米啦。你，这老年最重的阿卡，这老古阿该撇皮，这老年比杜哥老的，顶多么多古阿该撇皮子老板的。东比杜哥老边路边你买米啦，比杜哥瑞木路帮你买的啦。你比杜哥阿得古连年点家比闹，这老阿老亚难买米啦。家里人不老老牛家三月老亚帮嘞，我这老人都免你留以前喜欢来言。比杜哥阿片，不他妈俺那边文文明明也不阿讲是巴的嘞。操，比杜哥阿片，阿得每晚讲表演的，阿昨天别个第六巴的。看阿该月大正闹的，乌一大片巴木正闹啊，乌一一下一下个十看是巴米啦。明明端要对送米不够嘛，难买几片月，这要这么多也来言，等没水都要过好大吧。等你月度开门都得五年阿多大来言，阿是巴来米。阿该月没水都要，阿想要看你巴木，等怕给你阿多大吧。等我偶尔到来的片，阿张看下图嘛，对面边来人，真来玩大牌来咪。等我都阿先阿他妈阿他包他的个，都在那这边咪。伢都阿片，如今伢的路爱路过，什么偶尔的这个标价路多少那是假的。等偶尔的当他到比杜家进嘛，等当晚结果真来他包价高价牌来咪。这张都成都大洋米个，我们来办呢。阿该月三爷爷妈没爷的路片的来人，阿老在都大月，都阿阿就将标片来买的。阿该月比杜刚阿乌阿对松路巴地库当门到嘞，阿龙伢内地没对南湖边家把木，闹成阿乌个岁月当门吗？阿龙伢为没对南湖，阿乌在龙阿说不阿叫内拉的，都不顾伢个被当奥瓦达嘛，阿铺没偏南阿偏前偏南的，等到龙都卡要地边嘛，该在南到奥瓦达有偏刚偏米，阿在每晚上阿龙有车见的，等不瓦转阿业绩中多送偏前那库转，这库偏得偏，阿前有月送偏吧，老么几百年，该要个买么老板呢？老几来来言，得得龙都快要得的。啊，等的龙都没有人呢，等到的胡多，马远到一个白皮吧。龙门来言没有，没干，没酒，没送麻木，龙都没有吃饱月，龙难到夜间洗的。啊，做龙伢转，没龙得，没龙难的嘛，洗得的。啊，这龙古这龙五百马皮加把米，
อาเกวีจะโน้ดีเอาบอลลงเงี้ยมาด้วยติงจ้าท่าบามูอดอดแต่เอาเงี้ยนายเวจ้ามีอาชีพดิ้งทั่วโลกเงี้ยก็เลยได้มาเอาติดที่ใส่ตัวอุ้ยมูเอาล็อกกระเด็นเงี้ยเนี่ยใส่ผิวยี่เอาล็อกเสียวเอาล็อกยางเวจ้าเงี้ยกูจะเล่เอาล็อกแต่เรื่องสายติดตาเอาล็อกจังเสียเอาล็อกติดต่อเอาล็อกดูเป็นดีทั่วโลกเงี้ยได้มาตะคุกคุกอยู่เจ้าลูกกันบามูพุ่งฟันผิวผิวมาพิเศษกามูอ่ะ อาจารย์เอติดาเอาจังเสียเอาติดต่อเอาดูเป็นดีทั่วโลกเงี้ยได้มาตะคุกคุกอยู่เจ้าลูกกันบามูพุ่งฟันผิวผิวมาพิเศษกามูอ่ะเต็มเต็มพิมพ์ยาวในเสียจังสิบปีดิโดยอย่างเรื่องเอาปะเอาเงี้ยกูตายอยู่เจ้าลูกกันบามูจะโน้อพูดต่อการวิพากษ์เสียงยังจะมีส่งตัวจะมีมามาเรื่อยไปดิเสียงโน้มาเสียงกันเอาเขาจะเอาชุดดูเอาเสียงมูเอาไปดูกันเอาเสียงยังเห็นประเด็นดิยังเว้ามูมาอาศะยังลาสัวต่อเอาเงี้ยพิเศษดิอ่ะปังกูงูยี่เจี๋ยนเห็นประเด็นดิต่
ตัวนี้ดีลูไรในพิจารณ์เวจีเนี่ยปฏิทินตัวกามยาโก้เป็นเพียงเพียงแต่บางมุมอีสานอุกุมีดอตมาราอินโนรินเนียตมาราอีอันใดเมื่อกันเพียงสังเวียนในเบมีตัวอย่างเรื่องจันโนลุงนั่นตัวเช็ดคู่กันสีเด็ดงูจีตัวก้าพิพยานิมยาโก้อดีตแก่ปู่กูจิมยาเนี่ยเปลี่ยนสูจิมยาหมาเก้าหนุ่ยพบยาปีเลยเองติงกูไรทุกข์กิสานเนี่ยเสียงที่สาวสาดมยาพัชุลีลานัยเองและด้วยนิลังกามยาเป็นนายเบลมี จะโน้ตหน้าสีเดียวต่อการถวิตเรื่องราคาหนังคนละเสียงมาเงยเจียเนี่ยปฏิทินหูดีดีห้องฉันเนี่ยจะไม่รู้กันอยู่แต่มีมากจริงจริงเพราะพี่ชายดีลูดูสันนั่งก็สงสัยดูจ้ากันแล้วก็ตู้สงสัยอีกพวกอีกกูอันนี้เพียงอีกสักจังสงสัยยามยามสวัสดีทุกอย่างก็ตู้รู้อีกเวจีตัวกามาอยากคุยอะไรสิ่งนี้ที่วงเวทเสียยังใครน้องตาปู่ยังเลยยังป้าพี่นั่งเลยมีหูยงจีจ้าจังตุ้ยสียาดีอีกเช็ดดีแม่เดินตลอดแม่ตัวเลยยามตัวอาเปียนแม่ไม่ อีกครั้งวิญญาณนี้จะโน้ตดีวิจิกิสันเนี่ยปฏิเสธจะจวนตุ่มยาอาไม่มีสงสัยจีบาร์ดีวันนั้นไม่กล้าคงสงสัยจีนายยังตัววัตถุดวงอาวิญญาณจะยึดกิสันยาด้วยอาจารย์เบียร์ดอมิสซิสเอลซีสติปิลแดนดีวิจิเอ็มยูมิโกจงบุเลดีอันนี้ส่งพิจารณาแต่เนี่ยเลยยังโดนลาตัดทิ้งจำเนี่ยวันวิญญาณสีดอลงเงาอุจจุยมุดอัติวิญญาณจะยึดเป็นนามยาโกลีลาบุเลดีทุ่มยาด้วยจงยาอยู่แต่จวนดอมิสซิสติปิลแดงอาวิบุยายงเนี่ยต้องการมาเจ้าไหน จะมากูรังด้วยเมียดีมาเว้นวีดูอยู่ยาดูเมียดีต่อการหัวเนบ้าออกมาลงในเบ้ปู่ยาต้องวีกูปู่ยีต้องจ่าดีปู่ยีต้องตะเพียงปู่ยีต้องกำเนียดีต่อการทริปยาส่งดูเมียมาเว้ยจีมาลงเล่าดูเมียมาเขาจะต้องวีกูมาต้องจ่าดูเมียดาพี่ดีหูโซเลดีเดนตีน้องสงสกายกูพับยี่เลยยันนักข่าวส่งข่าวส่งเบมีน้าทุกข์มาส่งมีตรีบิวเซโลดีมามิสซิสติเบจังอาอาลงหูมาโซโลยาต้องอาเพียงดูรูดีหูตาโซโลดีติงกูโซโลดีมาเข้าป่ะใส่กาวมาตัวบ้านเนี่ยเต้นน้ำมันย
ตัวเราเนี่ยเป็นเจ้าหน้าที่ที่ดูแลเรื่องการเงินของเราเองนะเราจะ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 ดูแลเรื่องการเง
mandani humu. Ngati muaga luyen to babi. Tipin babe loya loya china bade who do say mu boba kayadi. Chenno tumia at the truck makan. A bin man can be looking at the adre. A canting with mimia yaba the nihu, mammy like bunny. Then he long look ama, dola wemyada yabadi. Chenno di, ye chugam machi, ain't a machi don't a cam yadre, and then the same yan nibu the pin. Dokaso di yago gongswa di gabadi. Chenlon dole, sound long long between nine bay, aka bangle, yala jibi. Motor pesca, the bianna bianna na tau ye, my bomb yaso, dungung ne lanshaw kaya di a jam yamale, may ye drain noji. A bosom, a yanzon, a sago, sawi. Now me, bumpy dog down one night out, me would die come and see the pin. Bumpy go, a ya out when tie we aka bam yale, yalabi. Tom yan no ne dot chin in hyping laying. Then old ding, we jet a bianna champ yab in pisswe. The adam ya susan tree dag a body. Machu dabe nea masu do jang, tree dia jim chibadi. Tojang, then no geno do di, jutin mago so ye. We jay in it but the di dog go, shang lu bamu. Gomonim yaka do, pujan jayan lu abedi. ကုမ္ပဏီများသည့်အတုံးကိုစီးချ၍တုံးကြသည်။ကျွန်ုပ်၏မိတ်ဆွေတို့ဖြစ်သောအီဆာအုပ်ကိုထုတ်ဝေသည့်စာအုပ်ကုမ္ပဏီအထွေထွေမန်နေဂျာလီယွန်ရှင်ကင်းကကျွန်ုပ်အားပြောပို့သည်မှာမြန်စွာသောလူတို့သည်ငွေကြေးနှင့်ပတ်သက်လျင်မြေကန်းတပ်ဖွဲ့ကျင်းကြကြောင်းသူကစာရင်းကင်တယောက်အကြောင်းကိုပြောပြလေသည်။ထို့သူသည်ကုမ္ပဏီစာရင်းများကိုကြံ့နာစွာကင်တတ်သည်။ကုမ္ပဏီငွေကြေးများကိုထိန်းသိမ်းရ၌အထူးပ
อุบะมาตัวอ่ะตักจานี่เลยเรื่องลากาทบไปไล่เลยยังนี่จังเรื่องยงมาเองตัวอภิญญาเรื่องสั่งจะสั่งไหนตุ้มยศสิจ้าตัวอภิญญ์เองจิตจะเทวมีเลยยังเช็คเช่นเวลาเลยดีลากาเรามาเองลากาจะมีกาสาดีอเมริกันเปียตัวขัดจิ้งมีมีกงจ้าจีมีกเทวีมาจวบไปอันยังเวลาเลยดีตัวดีเสียงเองอันลุงนายตัวพี่ป้าเลยยังจะเช็คเช่นเชิงจะไม่ใช่ไปไอเทวีงวยสิเลยยังสิเดือดอันยังตรงเบียดดิ ตัวกูไปงวยเจ้ากูต้องส่วนนี้ได้ก็มันงวยเจ้ากูได้ต้องส่วนไล่บ้ามูตัวอ่ะลงมาไปท่าตัวกูมันนี่มามาจามีเปียสีตัวเจมีมาไอแกมเป็นเช่นดีทุกจังมาตายยังมาติ้งอีงวยดีติ้งอีลงเงี้ยอาเช่นดีติ้งงวยกูต้องจะพูติ้งลงเป็นเช่นดีงวยกูไปรู้ทิ้งเดียร์มีนี่อ่ะต้องเสียเนี่ยอายาเสียงกูมีตัวเชิงกายมีนี่อ่ะป่านนี้แล้วเสร็จมีกูติ้งเดือดลงตรงพี่บาลีนี่นั่นแบบเจ้าจังส่งเลี้ยงกูสักกูบอลงี้ชาวะ รุ่งเงาตอนนี้อาเจก้าใส่เสื้ออนุเป็นเนตีแล้วเดี๋ยวมีตัวลายเวกกำลังพิจารณาเวซิงวิจิตรเดลลาเจดีทุกจังตัวดีไปเส้นชาวเป็นนี่ก้าซะกงจะมีอากูเสียงมาเลยดีเอ็งอาไปเส้นวิบยากงบเลหูลูกอเมียไม่เลยสิจัดดีมีไอเทเรงเวมีมีอาปาลาดีกูมาตีเวเอียนต้องบินเอาไอชี้แจงต้องอาคาทุ่มเงินมาประจำมาลูเลี้ยวทัวร์ลาจัดดีเป็นเนี่ยปู่ก้าอีโตเมียมาลูบีตุ้งวิจิเป็ดตุ้งกงตัวดีกูตัวดี ทุกตัวเสียงมันตีจริงกูเนี่ยแต่ยากะน้องฉันน่าอยู่กับอาจารย์พี่ก้ากูไปอยู่เลยเดี๋ยวสิวันไหนตีได้เอากงจ้าเสียงเสียงกูเสร็จแล้วมาตาลีสิดีกับอาจารย์มีวิการตัดเทจีรอเฟล่ากันเลยเสียงมาลีสิดีไอ้ยามวันนี้พยายามเช็คมาเช็คกูกันกาลากันเลยด้วยตัวดีทุนี่อพูงวิมีมียาดีกูสิเจจีดีจะโน้ตเลยตัวนี้อดูเสียงสาวีมาจับบาสุแต่ลงเสียงมาจับมาละมันไม่เชื่อในไหนมาเลย แต่เนี่ยมาปัจจุบันลาพี่เพื่อปัจจุบันต้องลาพี่เพื่อเสียงไม่ยันโตลาบาบิฮุงวิจิยิ่งจะเจนตุนยากาสู้จัดดิโตโตเสียงมาไล่เลยแต่เนี่ยสังเวยเอวยอัตว์ข้ามันจีเสียงกูยินนายไปเลยมีติงเวดีไปทัวร์ตัดเลยเต็นตีละติงเลยยันเต็นลงโตไปดิติงลูลุงโยจะทำเลยยันแต่ยังมีอาตาชีไปดิมิสซิสติปิดังอ่ะลุงยาสวารุดิตัวอ่ะตัวรู้อิงเวจิกิสันเนี่ยเป็นเตยวยนายมีอาสวาเชเชเลียเลียเปียวเปียจัดดิ ตัวก็ตัวเบี้ยวตัวมีกูกันนั่งชายอยู่ยี่ปีอะไรต่อค่ะโอ้เจ้าตัวงวยเดียวลูกคงตัวรักกูมีมีดวงงวยเดียวเป็นสิบเป็นแล้วมีอะไรจังมาตีจับเป็นอ่างงี้มันนี่จ้าเลยดิเต็นที่ทุกตัวมีอะไรด้วยอ่ะป้าเอาเว็บเช่นนี้เดล่ะเช่นเลยเช่นนี้มาบ่นี่นั่นเป็นนี่งวยเอี้ยอ่ะต้องคำนั้นจีเซียนเต็นลู่เอี้ยนี่ใกล้เอาแต่แต่ใหญ่ใหญ่ยี่สิบบ่งวยเจ้าวิจารมิสซิสติเป็นนั่นสูงมาเอ็งต้องนักคู่มาเนี่ยต่อจะกดเลยแต่
ยังมันจีเสียงยิ้มสวยอย่างไรแต่มีเรื่องยิ้มสวยยิ่งไม่เพียงไหนอาเป้จังสุดอ่ะเปลี่ยนบ้านเฉยในจินตุดอเลยตุดอีเสียงในเสียงเฉยในจินมาตุดอจังเพียงดีอาญาอาต้องคำมันจีเสียงกูแต่สัญญาเองดารุอีลู่เองกูไล่ยุ่ยยิ้มสวยอย่างดีปงตีก้าจ้าลงยิ้มเพียงตอนอาญามีมาหอบเองอาญาอาต้องคำมันจีเสียงบัจจัมมาแต่สัญญาตุดอีเปลี่ยนชื่อกูเพียงสิมีโชคเชียร์มีเกี่ยสามมาหอบอาญาอาต้องการยิ้มสิฉันและฉันในนัยยันดาเพียงดี สิ่งที่เราจะนิยมมาลุลุลละสิจามีต้องการเงินไว้มีแต่จะลบยิ่งไม่ก็ต้องดูมีอะไรยันต้องเนตมาไม่ใช่ผู้บีบเชื่อตุ้มยาพิจารณาดีหูไม่ใช่สติปัญญาสูเลดีแต่จะมีตัวยิ่งสวยมีนี่ปัจจุบันอากงจำยาโกยิ่งมาปะทุนเอาเงินกงจีจันเนี่ยเอามีตัวจำเป็นต้องสวยยามีสูดีกว่าอาจารย์ยันรำมาลู่ยินต้องเทปูดอมยูมีอะไรเองต้องมีอะไรกังซายเอ็ดมีอะไรสิดีทุกที่มีอะไรอาจารย์ยันเบียนเอ็ดเองสิบาร์ดี ตัวเขาติ้งยังเวียนเนี่ยต้องเวียนกันยี่อ่างต้องส่วนนี้กูไปบาลีมีนี่นั่นเป็นตรงเล่นเล่นมามาต้องส่วนจะอ่างลีเจม่าเล่นเล่นไม่มาต้องส่วนจะดีหูสูยานายมีมีกงจะต้องเวียนเนี่ยใช้แทนที่เป็นสิมโยโกอาจูจิจูยาอ่างเช่นเช่นต้องส่วนจังกูสูโลดีก็มันนี่จิมยาด้วยอย่างเป็นด้วยนามก้าเอาเว็บเป็นด้วยแต่จวนตุมยาโกขันทายุ่ยเสียมยาอ่างเว็บเพียงสิ่งท่าจัดดีเต็งเล่ทุนี้ดูจ้าเต็งอพูเสียมยาอ่างเวียนนี้กูเต็งจารีลาเอติมาหอบบ้าล่
American Murdy, Tenny Layin, Dolong Arang Yabu, and Yedem Manjatapin, Marang Zamya, don't say in Gosses, Biami Sulayin, Jindong Ladi, who so lady. Do a suma, Tenny Layin, Dolong Arang when we she lado, to eat in that the Zuma, Maru Hanjabi, who the Bodaga, who then wedging, didn't wedging Pilazadi. Murema in the Longshi Yong, Majinabe, Dorbet went along wedging. In the long way, so in the loud Tomago Mabu, Natara ten and never Buba de Hu, Sinji Bijadi. Gardazi wedges a lep of Ladi. A non piscina, a well samyale, wedging Lajabandi. Turudi, the pipi ne, treating Busa candu, chitele Yeshijadi.
When we get in a bula dima, a summer dental loo in yane, makami on piyarodi. Through a poo, she got when we nes and got it, toka poo yi, pure shinjina mune badwali rodi. Through loo in bula dima and all the yamaho, Luru the bawa miata pichidi. Lurai men, lupa one night, jajanana liludi. Then I demya, jojizu kanzaludi. Do ya drin since I yama, yishi kisabin piti. Go on and go send ten yung ni jimshin. A jushim ya wing and lay yishi jin. ထိုးပြမျိုးတွင်မိတိအဖြစ်ကပိုကောင်းမည်ကိုစဉ်းစားကြပူတာလို့သည်နိနံပါတ်5ငွေလိုသည့်အခါရနိုင်ရင်ငွေချေးနိုင်မည်အခွင့်အလမ်းတစ်ခုဖွင့်ထားပါတင်းနိုင်အရေးကြုံလာ၍ငွေမချေးနိုင်ရင်မဖြစ်နိုင်သည့်အခြေအတိုးဆိုင်လျင်အသက်အာမခံစာချုပ်ကာကွယ်ရေးစာချုပ်ငွေစုဖွင့်တိုက်စာချုပ်စသည်တို့သည်တင်းအဖို့၌အိတ်ထဲတွင်ငွေရှိတကယ်တို့ဖြစ်ပေသည်တို့ရတွင်ထိုးစာချုပ်များဝယ်ယူသောအခါတတိပြုရန်မှ
nhìn thì người là trẻ nguyên sinh nhìn thấy mà chả bao. Ở trên đó tất âm mạc sa chung nhà thì sinh ra áp hiện ở chỗ mà chú. Đặc biệt hiện nay cô ở đây nguyên số bí phía sau thì sa chung nhà đang lấy những công bề mi. Thôi chẳng tất âm mạc sa thì sa chung nhà lấy mà chú mi. Cô giờ lấy à thì chả chả cả cả nà nà mi ba. Trên này lòng mà đã lấy mà chú ba. Sa chú cô cảnh thang lấy những người đó cô cảnh thang từ cái tuổi phim mà về u ba. Ở cái vị tất âm mạc sa chung mà sa vị ở lá thu sa chung nhà mà ba si ba mu. Tên về tổ chim mi ni. Tên này một đồ cá sĩ đi, anh sĩ đi, ở cha cho thay trận đồ biết sĩ được cứu cứu sĩ đi số ba đó. Tên đi bàn tay tổ đoàn viên, thu biết sĩ vụ ở bang thay viên trên ngã tên về đi. Bàn tay tổ đi, u bên này lục gia nhà đi ở bên, lục gia nhà ông, ông nhà ở chỗ mà thi khai sĩ đi, ở đâu nông cụ chủ gia đi. U bên này gần tập về dùng mực, bàn tay nhà gia bên lấy yên. Tên à, tên nhà ni làm nhà đa số sản phẩm bên lấy mi. Ở cái vị tên này người yên chơi chơi tên đi ba mu, bàn tay cả tên khai khai nhà của xuân nguyệt. Tên chú phía thông dễ mình chất lệm nhà cổ xa phùy gà, sang mà chí xù về lệ mì. Thu chẳng tên này, ở bằng thá thì biết xì mà xì bà mù, bàn thái tụ tòa yuyện nguy chế yên, chân nâu gà ở thu tay tòa mà lệ. Ú bà mà, tên tì nhá là dọa tòa lưu nhá kê tù, ở bằng thá xe à thay thay tàn tàn biết xì mà xì bè. Tên là gà tà lệ yên, tên ít khu tí tòa biết xì ốc xa phía nì bà mù, bè tù lục bà mì mì. อีเนียนายลิลินเนเนตติเปโลติมาเมื่อเจ้าตัวคนนี้มาแทนตัวยังไม่ต้องไล่ใจยังเป็นเพื่อนทุกคนนี้มีอีกเจ้าหน้าก็เต็มเต็มสาเหตุเป็นเพื่อนไม่ต้องอาฆาตอดเป็นส่วนไม่ต้องไปเลยมีตัวดีตัวเจ้าหน้าอยากสุดเลยเพื่อนไม่เชื่อเรื่องกลิ่นยาตัวใจจะดีก็ซาเซียซาเซียชูจิมยาไล่เทปในดีสันดากลัวสุดตอนนั้นโอจิเกตุเยียวยาเจดีตัวเจ้าหน้ากูไม่ยอมใจเลยเนี่ยช่วงคนนี้มาสิ่งเดินจะชิบเลยเนี่ยเล่นกับเชิงเกมเบดี ตัวต่อทุกคนมีมีเป็นเลยยังตัวเดียวอาจจะแค่จงเงียดอาการเมื่อเย็นเย็นไปเตะอยู่กูนี่ยาดีสูบเลยยังไอ้ตัวกูเป็นน้องเชฟปุ้ยอยู่จัดดีตัวอยู่ยาดีกูเลยอาจจะไม่สูดอ่ะตัวดีเป็นยาเชฟปุ้ยส่งจากบีเชียงรายดีทุกเป็นเลยงูเก่าแข็งยาด้วยปุ้ยดาวเวียงกงจ้าเจียมยาสีเบมีอาการวิเป็นได้ด้วยอ่ะบางท้ายวิงูไม่เป็นไหนตัวเชนีตัวใส่สีกามุงงูเชี่ยก็มีมีเช่นตัวใส่เชียสูบมาตัวไล่ปานี เต็มแผ่นใจก็ยังสิ่งเดียวอย่างหนึ่งแต่ไม่เป็นไรยังสิ่งที่ฉันอยากจะบอกคุณนี่ตัวตัวบ้าทุ่มหัวไปยังตัวไล่เลยยังจะนึกถึงกูมาเช่าเล่นจินตโตเลยอพยพไปตะกุกูเปียบยาบ้าอมีแต่ข้าก็มีเนื้อโบราณมีด้วยแต่เรื่องสารจะสั่งก็งูเชี่ยก็มีเนื้อเนี่ยเป็ดตีอ่ะเชื่อเล่มยาโก้ส่งเสียงอ่ะพูดจะพูดที่ทางวิส่งเสียงเลยดีตัวพ่อเหมือนตะกุกมาอยากคุยกับข้าคิวอาร์ไลฟ์มาเกิดเองเอ็ดดี้ได้อพยพสั่งเวียนนี่ตัวพอจะเล
ตัวล่างอาจจะมีสาเหตุที่อะไรเลยแต่พี่ลงชาเลยก็นักสงสัยจะช่วยตัวล่างตรงนี้อย่างเดียวนี้ดอกที่ล่างก็วันนั้นก็ไล่ดินเนี่ยตัวใหญ่เนี่ยเอาลูกได้ก็ทุลุกมาโก้พิบยังไล่ดิเอาลูกพิบดินเนี่ยตัวใหญ่เนี่ยงูชีตมาก็ยาพิษตัวเองโดนลูกยี่เลยเองเองทำเป็นสิ่งยากุตั้งใจดิงูเนี่ยมาสาเหตุที่ตัวเลยตัวเด็กเนี่ยตัวเพียงเป็นวิมังกรสาเหตุมาปีนังพี่เนี่ยเลยดอกดิ ที่เราพิจารณาชี้เจนสีมาบ่ทำให้แม่พิเคราะห์ได้หูเปลี่ยนดูสีแล้วเลยลาดังอ่ะทุ่มมือมีอะไรด้วยแต่ยังดูจีก้าอเมริกาอย่าบาดีแต่เดินสากันเลยยงเดียร์ลงตะเพียงไม่ได้ไหนไปทุกคนเอาไปตะคุเพื่อสิ่งที่ทุ่มมือมีอะไรเช่นเรื่องเบลล่าอย่าบาดีหูสูเลยดิเช่นตัวพี่อาบงกาอเบนิหูมีเวสีดิตัวนี้อาจจะต้องดูเมียอาคาซานามยาปูยทาตัวเจ้า อาสามแต่เพียงก็อาจจะใช้เวลาไม่นานที่เช่นนี้ตัวใช้ยาวๆดิ้งเมื่อเช้าก็มันยังเห็นประเดี๋ยวมาตาทายาเช็ดคุมาเมื่อกูมาจ้างเงินเพียงแค่ไหนมีมีจีรักขันมาเลยอังเดียจามาเชื่ออยู่บ้าง
Tên miên miên sát này là yên ạ đô nông nè đi. Tô mà hốc bà bè nguy gô sát yu chi nì bà mù ạ đô mà trong lưu bông là bà lê mi. Ạ chú ấm mù nhà rè nào thật ạ đô nông đi ạ yên thế. Chá khai nốt nà thong gàm phía nè yu. Bèn đáy gà yu đi ạ đô thế ạ xa ngá yà mạ gà nhà nè chế đi. Nhi nàm bà chào, nà mạ chèm hù, mì tên lạ mù. Chú tên mà miên này đô khám yu yàng hù rù mà ạ gà gà yu bà. Ả đất ạ mạ gàn đà mạ hô, ạ chá ạ mạ gàn xa chông nhà lê xì đê đi. Mì ạ mạ gàn hù lê khó đi. Mà đô đất xa, thị gái mì đô kê xa mạ rùn ạ mạ gàn xa tì ạ mạ gàn xa chông ạ mưu mưu nè. Nông thà chú chú nè vè yu nàng tì ạ mạ gàn mạ xì bà đê đi. Chân nô kà tên ạ tùy kìa xì tăng ạ đuè ạ mạ gàn xa chông vè thà yà mì hù mạ xô lù bà. Tô đô tên ạ đuè công chá xì yên mạ mì đô kà ạ chì xa mạ ạ đuè ạ mạ gàn xa chông yu vè yu thà xì lù bà đi. Thu đô khá đã khuyên chung á tỷ ạ khá tên hại với thân á khán giá yếu nà mạ kà. Nguy chí công chá ông mì phía yá, nguy công lây yên tố kà bù là chế ông mì mà ế kèm bế. Thu chàng mì á mạ gàn nà mạ chèm hù á mạ gàn, xa tỷ á mạ gàn xa chung nhá gù vầy yu thá yên chân đô khá tài tuân bà tỷ. Thu xa chung nhá yi ạ bù mà ạ luân bê nê tập hiện tên lê tân ảnh bà lê mì. Ú bà mà chân đô yi ạ tỷ mạng mạ tỷ yào tỷ luân nghe tỷ nhẹ kà xe yên nhá xe yông tạ khai yá tỷ. Tu xe yông á xin tỷ nhẹ tập hiện nhẹ tu A chang tò gà thù mì mà dì xì yung ạ mạ gàn xà chù vè thà chèm bèn dì. Nì nàm bà khôn, tìng ạ mạ gàn xà chù tuyên tìng tì tòa tò tìng dì nì ạ ngùi tà tè thù bì chèm bà bù yèm chà thàn tà bà. Tìng nàng ạ mạ gàn xà chù xì lè yèn, thù xà chù ạ yà tìng quê lòn dì ạ khà chèn tì dì nì nì tà tà mì rù ạ, xò ngùi gù tà chèng dè nì ạ bì thù mà bì bà dì nì. Mù xù mà lè tì ì lè tuyên ngùi mèo mèo xò xì lè yèn bè tù phì mì nì. Thô phía gô chân nô gô đánh mà bê bê Mrs. Ibali à phía chá dì lù bà tì. Mrs. Ibali tì Nhu yong mưu ạ tà ạ mạ gàn gò mù nì mẹ ạ phê chô yì mẹ mạ mẹ thà nà mù phía tì. Thù gà ạ tà ạ mạ gàn yong ngùi đô lạ nà tàu nhà tò mù sù mạ tì yào ạ chàng bèo bè tì. Thô mù sù mạ tì yà tò ngùi gô tù tà ạ lông ngàn tà khu lô yàn chê lại tì. Tù tà ạ lông mà ạ mẹ tà phiền tù ngùi sù yà bì lè yên. Tù tì yà khu thật đài xin xin yà yà nè nè yà tì. Ivali gà nào tiêu ở trong biểu biểu biển đề đi. Thu mục số mà gà mù giá xí đâm nhạc tất ảm mà gần yông người gù. Anh nhà yông tố cụ dự lệ gà tất nhiên nền yên là xa trú bà rẻ hụt biểu gà đầy trôn tố chàng. Anh nhà huê lại yà tông nhiên trả tố ạ khá anh nhà mẹ gù. Anh yên ý xe bông trụ bông nhiên yông lại yà xá tí. Nào tiêu gà mù gà luôn tù linh yào chá yì tất ảm mà gần yông người. Thu là tất tông ngà rộng yà tố lệ tất nhiên mẹ chá yông nhiên. Nguyên mẹ tất tất xin tòa bì lệ yên tất mì mẹ gù mà trình tên mà thóc bà nành tập hiện. Kê dê yê phê tù tòa yu ai à lê tì. Thô tù phía yà tì mục sù mà u yì mà mà nè bà là chì. Tòa là ngá ràng gù. Mục sù mà tì yào thành tông lê yên nè nè tà khen tì hù. Nì yu yào bố sè lê đi hông chà nè tình giả nè. Magazine yì yàn chà nà. Ê dì tà. Mê dì sì lì bì yà bì tà gà sù lê tì. Lò ngè tò nè bàm yà dò gà. Sà tà tì. Evening bố sè chà nè jì yì gàng jì bài gà. Quen luôn tù linh tà yì ạ mùi ảnh nì gù lù ngàn ạ chàng bà mạ mạ tì tò mù sù mạ tì. Bàn đáy gà lè ọ hòa rà mạ bì bè nì bà mù. Kao chì tò ạ yàng vè gù sà lè mìa tà chè lè yông nè. Sì tà mìa ngùi gà lì ạ gòng xìng gù. Mì mì bà mạ nà mạ lè tì ạ tùè xè yà wèn bù mạ kè yàn tò chè. Mì tì xì nè mì tì bàn đáy ạ yà xì mạ sù. Thù kè tò tò ạ mù mù gù lè nhu thù bìa nà vè tì. Lìn yàu chà gà tà tà lùng ạ bè mạ xìng yà khèn bì sù dòng thà tì ngùi chì mìa gù. Mộc sư mà gà thu lù mà tà mà mìa lè giá lại yếu nè. Tà mà hậu chèm chung tì bè lại đò tì hù sù thà lè tì. Tên dân nì tà tà mì mìa gù tên tì thoa bì nào. Kì xin kì lìa mà phía xì lù lè yên. American bì bàn à yè vây giá chì. Chè bì mò gàn yì thông gù nà lông mù ạ bè tì. Tù ạ mùi giá ạ mùi gàn sà chà ù ảnh nè. Sà nà ù mà mì mà mìa phía tì. Thu mì mà mìa gù lè ngìng ngùi bì gà tà là mà bì gà chì. Thu mì mà mìa tì ngùi rìng ạ phuè kà mà. Tù ạ mùi phía là xin thọc bàn chì yà chà lè tì. Nhi nàm bà xì, tên tà tà mì mìa à ngùi gù lì lì nè nè tà bò thà yàn tên bì bà. Chân nô dì, tên bò à mạ gà xì nè rìn bà tò sàng bà tà bò rìn bà dì à chè nhàn gù bè tò khà mìa mè mì chì. Sàng bà xì mà, sì vì gà hà tè à mì xì tò à mìu tà mì tà ù phì dì. Tù dì tù tà mì gà lì à ngùi gù xì kè nè gà yà mì à chàng tên bìa lì dì. Tên bìa bò ngà ì tù bè, bàn thái mà chà sà ô tà ù à bò yù là bì lì yàn. Tù ì gù nì à yùa xì tà mì gà lì gù bì thà dì. Tù gà tù tà mì gù ạ bà xè mông bù bì yà tù tà mì gà tù mông bù gù tù ạ mì chàng bì ạ yà dì. Tù ạ mì gà tù ạ phù bàm phì nì bì dì. Tà bà ạ tuyên tù tông xì ạ xì lè yên tù ạ mì chàng mà chè lè mà yì yì ngì trò dì. Tù dì tù ngùi bè mìa xì yì bè mìa trò yù bì phì tà phì bà lào chàng dì dì gù dì yà dì.
人都围了来人，今年也月头压的片，过年一月个里一铺，个啥子也没有片月。表兄弟他们讲，外国时间年冬说也没收的，吃过来对哪来多来的？印尼的一龙刚拉白的，等他的妹妹个印尼片，我结果零零零零的包他个，阿东阿说时间是用点加白盐，真老个带转来也白的。你能白个？但那两年没包账嘛，我不能挨出按件少嘛。阿个月等的，一样阿东开门接生意老白，带出阿东说到嘞，我们龙老弟胡说八个，等老师也能有本事着的。阿他妈个，我龙老爷讲胡阿别点，东路多加撇，你多。伊都冇留留言，我一年也不出来安件事。伊那苗人，他苗苗个老难买的。伊都留下米呢 ？Mrs. Bia 米是到木梳麻子老帮家，伊都变撇的。Mrs. Bia 妈看蒙在桂林边闹，打的米家来，伊那在苗撇的片，都怕打掉天里长里的。但那人都的，一个山的山那，一个蒙山的人，出山人养到白木苗个几家，随便米的。白木苗嘛，啥件事也冇讲垃圾，出江都个三鲜啊。印度葡萄、白木苗、维米拉和米亚、三鲜啊，阿三的泡面呢？那龙维米糊出来了的。Mrs. Bia 的，而且表达到嘞，连要加么贵龙米噶，阿是跟你尼拉亚的片，都得得转白木塞龙，三那龙吃不完么？泡芙盖子，头奖了大么加米苏的片，哎，你这没马子啊？得到的白木六帮我明面子来的，都白木那龙马，这龙啊得到的呢六叉的，那这龙啊小的呢六叉的。出白毛棉嘛，留在棉的片，三星啊，闹得你一对牙龙马来的，一度冷眼的皮皮呢，一查一个蒙山棉家嘞，蒙马多叫 Mrs. Bia 嘛，等你一对来，都弥补账的嘛，白毛牙长出来的，都要破多拉的长阿棉牙的，都的过快蒙阿呗，都要拆楼里的，蒙龙眼别是为阿的嘛阿爸，一查公家这些没事干净，都亚人都蒙高长的呢嘛，这皮皮进来的片。都弥补账员服务员们骗来了啊！蒙阿妈面的骗，三只三朵雪饼服务员，等俺妈哩尿裤牙牙里的。龙哥的是一段啊，都三些段露面的，真是越上个都应龙蒙我回家呀！只要冷眼的那一根上来嘛，蒙牙家里了的。怎么骗？苦你呀啦，表兄们！怎么等你等你说人三妈老姑，生了那一年是哩那一天老的，他被妹妹摸吧不？阿皮路来说了，但哈阿老么后辈表姐讲呢，把我送大根的一把。怎么阿老路亚的刘瑞刚刚三辈谁表宣布嘛呗？多干面的拉路没得啦。怎么嘛阿老对面拢路多干面内部情绪表不行？怎么要讲呢？怎么没送多少个呀？怎么不话哈臭豆豆哈的大鸡骗你啦？阿苦的老老嘛呗，臭豆豆哈的大个表多巴多的乎 ，Mrs. Bia 个变表里的。真的话，阿查吃表讲的没嘛面嘞。如果在当初不到没有面对，孟婆杨元没几把内部拉胡梅呀 ，Mrs. Bia 个本来没几把被你把我们来先胡骗来的 ，Mrs. Snyder 嘞一度被几把来的 ，Snyder 你到没有个里嘛 ，Illinois 没有没有个里骗来的，如果当当讲是的 ，Snyder 的都没部长嘛内月三省不老百姓呢，一年地月几把也赔的，都讲 Mrs. Bia 个都没说嘛么好，都到没说嘛呢，一切这么出来呗。不为民俗为欧米，都要家马路么马片来的，都认为这么细，想来么晓得，哎些马的乌面大片的，他家要九月的家龙楼来的，头脑江西人插秧芽，江那个里面个为啥家来的，都讲我们那片来百姓有哪个家个里头，着急个地里呀马背，地里的家龙要买户，个里面个马家来来的，把他妈一大的把砖都拿阿面呀用那么个，阿老老亲戚不给月来来的。连路妈妈子一转，到家要要钱的嘞，八表月，路不往那里呀？的个，你得哪里了的？都一转，都打的咪咪一转，我这个里也是来的片，都那么个，都打的咪咪嘞，往大家里了的。每次来家的，一见几都疲惫的，都在家弄个，都没有个里转那么样了。西街个没有几转嘞，杨坚来的片，三拐过子来下来的，两台转没被杨里到，一单两的五二过子来六百来的，一单两啊刚卡来的。都为度面个，都他妈没被老古大为路家的，他家老母为路家的么好胡说的。除了看 Mrs. Snyder 个，他家老那么那边呀，都啥知道啊？看在这片杨米湖观看来来的，都的么家那边 Snyder 伊的家老面个，阿面阿边杨杨来的，连你家到啊看，都一见在西街个没人碰来的，三妈姐姐姐姐么好，西北面的接来的，都的你要伢把他家老老来的。出多边就问木匠 ，Mrs. Snyder 的，一个阿卡奈姆，
มีผู้จ้างมาสายเรื่องนั้นพูดเลยยาสั่งจีสักคนละสายพูดไปเลยพี่สั่งงานสายมาชิคาโกมีเยอะแยะด้วยสิเลยดิอินเดียนายจะนึกว่าทุกที่เชื่อสิเลยดิเช่นมาอีเมลมาเนี่ยดีงูจีชาบาตเพียงจะสั่งจ้าที่สุดที่เช่นเป็นพี่ดิตัวดีมีผู้จ้างเนี่ยมาเนี่ยเรื่องนั้นกูติดต่อน้องมาเช่นมาสายเรื่องจ้าดิตัวนายยังนี่จีไม่ใช่อาการจีงาบีเลยยังแล้วเอาเงินมาโก้แล้วก็ยิ่งขับไปเรื่อยสั่งจะเลิกการเจ้ามาหก ตัวอ่างวิจิตรเนี่ยแสดงดีต่อการรวมมือจึงมาส่วนตัดจีแต่บางวันจึงกูเลยวิจิตรเลยปะลูนี่ต้องเชื่อเลี้ยงชีวิตเลยมีทุกเชื่อเลี้ยงกูรวมยากาแต่ดีมันมุ่งไปในใจมีทุกที่มันมุ่งต่อเชื่อเลี้ยงกูชอบคุยพิเศษเลยเลยยังแต่เอ็ดด้วยอ่ะคุณยี่ตาลานายบัวสีดีว่ามาสู่จับบาสุแต่ดีเชื่อเปลี่ยนในเนี่ยดีตัวพี่เลี้ยงแต่มีผู้จ้างเดินในเป็นอันนี้น่าชิมกินเลี้ยงอ่ะสับปะรดอ่ะแต่เดินเดินพูดมาด้วยละ อาจารย์จะมีตุ้งเงี้ยมามีมาอย่างไหนจะอาจารย์ไม่ใช่ไหมอะไรเชิงวิชานี้มีบาดีสาวมีสาวถูกทัดดีสาวจีนได้เรียนชาวิพัจิวะยาวใจยังไม่มาบ้าอ่ะคนเรียนมีสาวยาสินไหนดีตัวอย่างเรียนแต่ดีจะเล่าไปเลยบ้างสิสิยังไหนดีเยี่ยมชีวิตเนี่ยแต่เองแต่เองสิยังอย่างที่ลงมือกูมาลูกบ้านเนี่ยทุกลงมือกูมองดีดูการมีอะไรดีทุกจังเลยแต่เองแต่เองสิยังอย่างมาพิจารณ์จีนี่นั่นแบบจะเสียไปต่อข้ามาลองสามลูกบ้านเนี่ย เนี่ยเราอยู่ตัวละกันอาจารย์ลองสานิพิจารณ์ตัวละกันวิจัยชาในเรื่องมีหูยงจิตุงเอออมีบาดีแต่ก็มีอายุมีเรื่องท่ากันลองสานิพิจารณ์ตัวละกันเวจีชาในเรื่องมีหูยงจิตุงเอออมีบาดีแต่ก็มีอายุมีเรื่องท่ากันลองสานิพิจารณ์ตัวละกันเวจีชาในเรื่องมีหูยงจิตุงเอออมีบาดีแต่ก็มีอายุมีเรื่องท่ากันลองสานิพิจารณ์ตัวละกันเวจีชาในเรื่องมีหูยงจิตุงเอออมีบาดีแต่ก็มีอายุมีเรื่องท่ากันลองสานิพิจารณ์ตัวละกันเวจีชาในเรื่องมีหูยงจิตุงเอออมีบาดีแต่ก็มีอาย
ดีหูยไม่ใช่แค่จำเปล่าเปล่าเลยดิทุกปีสิ่งกามูลุไม่มีอะไรดีมีเปิดตัวจากกองดิแต่เนี่ยเลยยังมีหลังเว่ยมาตัวลาดันบังชอบทำเปล่าเลยดิทุกเว่ยมาจะโน้ตมีการเปลี่ยนทั้งกูอยากจะเสียเป็นเนื้อมาใส่เว่ยแต่เลยยังสิ่งต่อนั่งยันดูจุดเท่าสามยาเจดิทุกมีได้ก็ตัวนั่งยันดูสิเว่ยทุกยันดูอาเปลี่ยนสิ่งที่ลูกต้องเสียสิ่งเลยยังอาจารย์เนี่ยเปลี่ยนสิ่งจำมาเจนสิเว่ยมีเปิดตัวทำแม่แม่ตัวยันได้ดูเป็นมีหูสูเลยดิ
ยินดีสุขยินเนาะตาบีบิวโอเมงวิราจิตได้สิองเนาะเปียวผู้ที่จะรับไปหูทุกการเปลี่ยนแปลงดีตัวเนี่ยมีหลังเลยยังปานนายาเป็นมีนี่ตัวปานนายามีนี่ออสเวจะกูวิจิตรห้องจูเมชาเดอออดช่วงกูตัวนี้สาวกูพบปะจะกูวิดีสตูยินปูกาสัตย์กษัตริย์มีอะไรวิสามยอดีเอเปียนปัจจุบันเดินเดินชาเสียเล็บจะเป็นดี ทุกสาวด้วยสามีนั้นเนี่ยจะเสงาดีอลังสานายนายบุอลุงเคยยังจ้างจะจานาหน้าพบยาทัดีป้าเจ้าเคยยังติดสุดดีกูเลยลูกเรียนปัญญานี่ทิ้งชานี่ดูเพียงด้วยเชฟยาทัดีทุกสาวก็อลังสาวเลยยังนายนายลิมิหูด้วยเชฟยามาสู้ทัดีช่วงนั้นจะเจ้ามีพี่ยามยาดีกูได้พบยาทัดีทุกเชฟเลี้ยงกูเต็มที่ยาตัวก้าช่วยเนื้อสานเนี่ยมีหลังนี่จะต้องมีแต่มากมีอารมณ์กูแต่นายวิมาส่งเพียงในเวลามีอาจารย์ลองก็จะนาย ส่วนเรื่องนี้ตุ้มยาผู้เลี้ยงอินิดูจ้าแต่นานีเวลามีแต่อาลังซาสิกาเลี้ยงยาตุ้ยสามีผู้เลี้ยงอีสาวกูพบปะอีสาวกาเนี่ยอาเกเซบาเลมีสาวผู้เจ้าอาศัยยาธรรมกาต้องวิจิโกแต่เลือดเป็นมาอยู่มาจากอังเปียนตาสีเปบาเลมีนี่นั่นเป็นสิ่งงี้เจี๋ยฉีลาอังมาลงนั่งเลี้ยงมาลงนั่งกลางลาหูกูกูกูเปียดเดียวยังจะมันนี่บ้านเนี่ยงี้ฉีนี่ดูเด็กกำมืออังเจนสีตัวเล่อาจารย์อาเลียวจ้ามาพิมพ์ยาบาลเลี้ยง สิ่งต่อการมาพิเศษเป็นอันเดียนลงด้วยจับบุลูเบดีแต่ที่พี่ยามามีมีนายด่างวยเจี๊ยตัวก็สิ่งที่มหัศจรรย์ตุ้มยานายเล่สิจ้าจังเป็นพี่ดิจะโน้ตดีมังพิวรู้เล่ามาช่างเล่ต์เพียงตัวก็ยาวจัดดิมังพิวรู้ก็เล่มังนิรู้เล่ามาหันต์เพียงสิ่งยันนี้จัดดิมังนิรู้ก็เล่มังเมรู้เล่าชินิมยูมายาวต์เพียงมันจีมันนับพี่นี้จัดดิตัวเล่ยันแต่เส้นแต่เส้นตัวก็มียาดีจีจัดดิอเมริกันทำไมเหมือนจะรู้ตัวช่วยนายเล่ เมื่อเจี๊ยตัวกำยาปวดยาเกจายาดีแต่เมื่อไรจีหลิงก็เนี่ยว่าฉันจะโน้มมาแต่เมื่อไรยาดูแลแข็งยันตัวเสียกี่เจี๊ยมีชีวิตเมื่อเจี๊ยตัวใจยาดีมีมีรู้เรื่องอันใดมาพิบามูตัวกำพิบิเลยงกูกูกูใส่โซจิมเพียงเนี่ยทำยาเชิงกิลิโกมาพิบสิบปีบ้านเนี่ยกูกูกูแต่ยาจับบุตรลาบดีแต่ยาเล็กใหญ่ท่าลาบดีแต่รู้จักไม่ยาเลยงแต่กำลังเป็นยาสีองเนาะแต่สิ่งที่นำมีมาหู อีกอย่างมาตัวว่าจะเสียใจเส้นนี้ก้าวสู่บุรีดีอีกเช่นกันเลยกูจะดีบูจ้าสิลูดี
အကယ်၍တင်သည်အမေရိကန်ပြည်ကြီးတစ်ခုလုံးပိုင်သည်ဖြစ်စေကမူလည်းတင်သည်တနည်းလျှင်အစားသုံးနှစ်စာ၍တခါလျှင်အိပ်ရာတစ်ခုနိုင်တာအိတ်နိုင်ပေမည်ထို့ထက်ပို၍မိသူကများမလုံနိုင်ချေငွေကြေးရေးတော့ကကိုနေပါစေလို့လည်းရင်အချက်ပါနီလန်ဆက်သက်တွေ့ကိုယ်တာလိုက်နာပါလိမ့်တော့ကနိုင်ကဗျာများတော့ကနိုင်ကဗျာဟုဆိုသဖြင့် စာရေးသားပြောင်းကစကားပြင်းနှင့်မရေးပဲငင်္ဂါသွားနေရည်တည်ဟုထင်ကောင်းထင်ကြပေလိမ့်မည်တို့တော်ဤတို့ကမဟုတ်ကဗျာဆိုသည့်အဓိပ္ပာယ်မှာနှစ်လိုပွဲသောထူးခြားသောအရေးသားဟုပေါ်ထွက်လာသဖြင့်ထိုအဓိပ္ပာယ်အရကဗျာဟုသောစကားလုံးကိုတုံးလိုက်ရပေသည်စင်စစ်တော်ကတောကကိုမိတို့နှိမ်နှင်းလိုက်ကြောင်းဖော်ပြသည့်အထုပ်ပတ်တီအတူကလေးများဖြစ်သည်ကျွန်ုပ်အားဒုက္ခချောင်မျိုးစုံ၍တိုက်သည်ရေးသူ CI+ဘလဲဟုဒေးဗစ်လုပ်ငန်းတင်ကောလိပ်ကျောင်းအုပ်ကြီးဥက္ကလာဟာမမြို့ထောင်၉၄၉ခုနှစ်နွေကာလ၌ကျွန်ုပ်သည်လောကကြီးတွင်ရှိသမျှတောကအလုံးရင်းဤတဝက်မျှကျွန်ုပ်၏ပခုံးပေါ်ကြားရောက်နေလေပြီဟုထင်မှတ်မိတော်သည်အသက်၄၀ကျော်တိုင်တိုင်အပူပင်ကင်းပြီးပျော့ပျော့ရွှင်ရွှင်နေခဲ့ပါသည်အိမ်နောင်၏စီးပွားရေးကိစ္စများ၌စိတ်ညစ်စရာတောကရောက်စရာအချက်တစ်ကွက်များမကြုံခဲ့ရပါတို့နှင့်တောက
ตัวเราเมียเยี่ยงกูด้วยเหตุจังมีดอดีทุกๆครั้งเช้ามีก้าอีดูดิเจสิบเพียงเดือนเพื่อเพียงจะน้องอีจังทำยาดีจังมาช่วยเสียเทตัวเงินตัวจ่ายไปจังตัวเมียเลยจังตัวนี้มีอาซาเสียด้วยอารมณ์บอดเพียงอารมณ์ช่วยจังมีหุ่นตัวพ่อไปก้าจะน้องอีจังมาจังตาอุ้ยเนี่ยบาดเพียงเสียงมาก้ามีดอดไปเปียดอดมีดเก๋เพียงในเลดีเนี่ยจะน้องอีตาจีมาเสียเทตัวไล่ตัวเพียง เสด็จมีพระรูปทรงสันตานตานอีเดบิโกด้วยเว็บบุบันเนียดีตรงโอกระหามามิวเรนเรียนยังเว้นตัวเป็นผู้เลี้ยงอสุยากาซีเซนียาเรียนยังเว้นอดเวมีกุยวิโตอาคาจะน้องอีเองมาอเลเดเดจานิโตจังเองกูพิบยารอมิโยเจียมิสุกามูเองเนี่ยมีดัมบุยอีเซบงตัวบุมยาเลยเงี้ยกันกังดิฮุสุยามิโยเจียมิสุกาองเองเวียนตัวละกังเองหายันตัวละกังอารมณ์เป็นเคยยันลาดี เองเว้ยวิมียาไหนงาวิมียาไหนเราเอาเองชาเนี่ยดิจะน้องเนี่ยจะกว่าเองตาชาวูโรเป็นนิยารุ่นเบโดนิยาบามินิแต่ทุยวิเนียรอมีเฉยเนี่ยตัวใส่เนี่ยเลยวิแต่ทุยวิเนียบุพิตรได้เอาแต่เทวบุษย์เย่จะน้องไหนลงลงเราเราไม่ชี้เจ้เลยเองเอาไปก็ยืนเรื่องมาเองนี่น่ารุ่นอสุยากาตุ้มยองเผาไรเถื่อนชี้แค้นชาวตัวเลยวิแล้วถ้าจะรุ่นตุยามีสุเลยเงี้ยตัวละงายากันกองตัวเอามี ยากุสุเลยเงี้ยยี่กูเลสเวตันบงเห็นเตยวีตรงนี้ยาดีมานั่นละกันสิเบบี้ยี่รู้เอ็ดเตยดูไล่เปลี่ยนเลยตู้บีดีหนาวมาจากเงี้ยเป็นเลี้ยงเปลี่ยนมีเอพีเอียกูติงไล่ปากกาอะไรฮัตตาพิเชอุ้มงาจะโน้ตดีจะโน้ตอีจังเนี่ยเซมันกว่าอายาดวนนี้บาดีจังเตยยาดวนสีโตฟูโมโรกาอาฮาวดะจีชียาตายามาปงวีเปาลูกแมนพิเนบีตายาเปาเลยเงี้ยเอ็ดเตมเอาไว้ไหนมาตายาเปาตัวเลยเงี้ยเซมันเคยยี่กูนี่เซนเปิดตัวตายาบามินิ ชาวจะโน้ตดีมีจีมาไฮสคูลสามีเบื่อกูแม่ท่าดีเฉยเฉยอยู่อังตัวเบบีตัวก็เลยตัวเสียอยู่ตัวจริงดีจะโน้ตเลยตัวกูจังปูนายเราเอาเงินจีมาลงแล้วตัวขมยาพี่น่าเสียไม่ได้ยารอบุฟูสุเลยเอเดกเวจีโอมีแต่ยันนี่นายจะโน้ตดีเอาเทเรนเดียวเทไทยเองทุกแค่ช่องยูกูอับยันแลนด์ด้วยเวตัวก็ช่วยด้วยพี่นี่เองเสียงกูยาเวตัวก็พี่ยาดีแค่รูปกูสายเว็บบอลเรียนเสียงชาจิมิเลดี ยินดูยิ่งชาจีเจมาทุกท่านมีอากูได้ใครหนึ่งเนี่ยรู้ตัวเสนาชีวิตมาหูงาตัวการีฮะงาหนึ่งนี่ไหนเนี่ยตัวการีมาหูบาลาหูมีตัวการีจีมาหูกูจีรู้ยิ่งทับเชื่อปาดีทุกท่านเสียงกูจะโน้ตฟังด้วยเดทบิไลโตลาบังโตจะเอาไม่ตัวเลยดีเสียงล่าจะตัวอาคาฟังด้วยเดมาสายมีอากูอาช้าฟังด้วยเดตัวพียงเทเซนทุกท่านเสียงกูตัวยืดด้วยเลยดีทุกเสียงกูพัดตัวอาคาเสียงวันจันทร์พิธีธรรมกาแต่งงานสั่งเลยยาไลไปดีดี ทุกๆครั้งเสียงเรียนบางวันต้องจำยามยาดีแต่คุ้มยามมาเพียงแค่จีแม้สาธิตทำมาเพียบเป้แต่มิวจะมีจีพิธีโก้ด้วยยาดีพิบบงมาอีดูเด็กจะน้อยจังไปเบียร์มีหูเทงกาบุบันในเจนดีอะไรก็แต่ตาพิธีจังน่าจังตุ้มยาจะพิบพิถอดตาจ้าตัวเลยอสุยากาสุดาฮังลูอาลงเงินปิญญาเยี่ยมยาเดินจับเบียร์สิเจนตะเพียงจะน้อยจังมาเลยอสุยากาดีมาปิจังยาเสียงเรียนบางวันในตัวจังอสุยากาทักบันแข็งสุดาฮังจังน้ำยาจ้าอยากสิเลดี ตัวนี้เจ้าหน้าอุยมานักกูเทมันเนโรจีจังเปียดตัวมีเจ้าเล่ไม่ชีรบี้เนี่ยจะ
ကျွန်ုပ်ဤသားကြီးမှာလဲစစ်ပွဲမှာဘေးမတည်ရမခပဲပြန်လာလေသည်သူ့အတွက်ပူပင်သောကဖြစ်ရသည်မှာလဲအလကားပင်ဖြစ်သည်တုံကျွန်ုပ်ဤအိမ်မှာလေရင်ပြန်ခွင့်အတွက်အစိုးရကဒိမ့်မီဟုထင်ပြီးလေရင်စိုးရင်မိသည်မှာအလကားပင်ဖြစ်တော်သည်ကျွန်ုပ်တို့ဤရက်ွက်တွင်ရေနံထွက်လာသဖြင့်လေရင်ပြန်ခွင့်မဆောက်တော့ဘဲအခြားတနေရာသို့ပြောင်းရွှေ့စီစဉ်ကြလေသည်လေအိမ်ယာကိုအစိုးရကမသိမ်းတော့မှန်သ
Sabin Pitti. Kayu Taiwi Mangin Doja, Daya Ma, Sitaket Long Kalidin. Chow, Chenu eat the Mijigo, calling nice atabo yegole, Jamapun get Nala Aludrin, Chenu are saying it a load of Kugo, Jangin Bin Barin, a lobo appear Billa the Pin, when we boo yado jang, Jang Tabi Dalidin. Mimido Jodin Buban the Mia, Pijaya Dijihu, Matin Majayan, Lu Alabidi. Mimido Mulini, Dodoka Kakeruma. တရားနေရင်60ခုမြမရောက်လာပဲတမျိုးတမီဖြစ်သွားတည်ကိုတွေ့ကြရသည်ထို့အချက်ကိုကျွန်ုပ်ကိုတွေ့မဖြစ်ခင်ကမမြင်ခဲ့ကြရခုမှ60ခုဖြစ်၍ကျူတင်ပူပန်ခြင်းတည်အလွန်မိုက်မဲသောအရာဖြစ်သည်ဟုသိရပါတော့သည်အချို့သောအကြောင်းချက်တို့သည်ကိုအမြင်အပြင်ဖြစ်လာပေလိမ့်မည်ဟုဆိုရတော့လဲကိုမတတ်နိုင်သောအချက်များဖြစ်ကြသည်ထို့ကြောင့်ကျူတင်ပူပန်နေလျင်မိုက်မဲရာကြပေအောင်မည်ကိုမတတ်နိုင်သည့်အချက်များအတွေ့
ฉันนึกดีแต่นายอดวนลูกเบี้ยวได้ยาพิลาไหนดีสีตูโรซาดับยูเบ็กซ์เนี่ยแม่เจ้าอเมริกันสิวายเบรนซ์ยาจีเต็กซ์เซนอุยเวสเลย์ตองสแคมแมสซาชูเซ่ฉันนึกดีจะกู้เชนี่ยาสิบเอ็ดนี่ยามาแต่นายอดวนเบี้ยวบ้าบ้าจะฮ่าฮ่าหนีดอลูเดียวพิอังลูไลไหนดีบลูลูมีสุดดีกูเบี้ยวบ้ามีฉันนึกดีซาจิกันเนี่ยตัววันบ้าบีเลยยังยาจะวันสาวยาชาตัวสาวสิบแปดตัวด้วยยังสิไม่ก้าสาวตัวกูสวยเว่แต่นายดีดีพิลาไปดียังสิไม่ยู
ရှိခဲ့အကြောင်းကိုတနာရီမြဖက်လိုက်ရုံနဲ့ယခုခေတ်အခြေအနေဒီမိတို့ပင်စိုးစေကမူရှိခဲ့တဲ့တော်တွေပဲတည်ဟုထင်မြင်လာပေသည်ရင်းတို့ရှိခဲ့တဲ့နိုင်ရှင်ပြည်လည်းယခုခေတ်ကောင်းကြောင်းတည်လာကကိုထုတ်ခါမှာစင်စစ်အဖြစ်အသေးမွှားလေးပါလာဟုဆိုလာခြင်းဆိုလိုလာပဲလိမ့်မည်လောကကြီးအခြေအနေမှာမဆိုးပဲတနည်းတခြားကောင်းလာပြီဟုသောရှင်ကြီးချက်ကလေးရရှိလာတဲ့နှင့်တပြိုင်နက်ကျွန်ုပ်ဒီလူ
Set when you done like ready. Jada when we get land on the chin eat a joe diga. Safa love the chin eat a chip bendy. Long at all, and yet the long la chin in here. Jacu a chin ego, nice and like chin up here. The no do eat ling into come yama. A day when yada pitch down the bob of jabby lay me. The no eat, out now just a go, me do help your lady. She do a matoma. Oklahoma ne, a tell the door a man. The no dee. တက်ဆန်ငါနှစ်များရှိစဉ်ကတော့ကများခဲ့သည်ကြောက်အားပူခဲ့သည်ရှစ်တက်လာသည်ကျွန်ုပ်အသက်နှစ်ဆလည်းရင်ကျွန်ုပ်မှာအလွန်အယက်ရှိနေပြီးပိန်လွန်လာတော့သည်ကြောက်ပိန်နဲ့လက်မမြင်ရွေးအလေးချိန်130ပေါင်ရှိသည်အယက်ရှိတော့လဲအင်အားနဲ့တစ်ဖြင့်ဘောလုံးကစားရာတွင်အခြားတငယ်ချင်းများနဲ့မရှင်ပြန်ရဲပြီသူတို့ကကျွန်ုပ်အားဝတ်ချမ်းဟုပြောင်းလောင်းခေါ်ကြသည်ကျွန်ုပ်မှာမိမိကိုယ်ပါရအချိုးအစားမ
要保奶拉的，这弄个婆路都要保奶间的高多且皮巴的，这弄的在看的人一直在把这把楼来，因他们妈阿爸阿昌路的要过么对呀吧，路面没收到这弄的，阿路面间两米巴的，阿该遇到多干年早些多吧，这弄个是来皮子你该把木，这弄的一般往来奥面亚间，许多米么好吧。在那地高高压气压源，秋山没得到屁股的，水滴水源，啊，面板对干部板筋、钢架筋、胶原筋啊，缝缝片里里头的。在那一头看过破壁筋啊，没算的。头将过钢材地道，钢线嘛劈开不的，在那一米间啊，在那啊，面的是阿贝斯卡表加下的。当然，面下过来硬啊呢，但没完成下来没嘟嘟，另外过大概有三百，今年呢，但没完成下来破怪物，苏里西巴的。在那一米半面个，在那啊，这个路都不难啊，危机笼罩咱们西的片。
Jenuh pada lilan syarui teruk tu dua ya badi. Jenuh di sana tu naik migo esasi di tamu yang naik di total ramya go lilan tansi di lain. Tapi go yang caya lido la ya di. To lido la ni wakilin agam wemui lain. Sangu keti mui tapi nak to la lizen ni yang lain di. To to la lizen ni jenuh di tapi mesti bahu siapa ada tenjang tu wenyu binga tenjang lidi. Jang tu ni gay temen la ga tapi lain to la ni sen lizen biaya. Akan aga dapat lain sengaja biaya di. Awal sahaja lete minyak dua dolar lizen ma, tuh juga mahu naik depan. Mungkin betul sahing di New York wujud bi, pakai di ini, abah ini hang tercegah juga biaya di. Mungkin jika sahing di New York bacaan coba dengan juga mu, New York di ini kan dua jam kedi. Pakai di ini, abah ini dah mahu, nampak pernah suci gula juga biaya di. Pernah jima daya minyak juga caya, si memang depan, minyak juga yo ye ye pilih di. Jenuh di acara orang yang seruan, kau ni macam di abah ini juga wujud. Sejauh lain lain, cuaca mili gegap ni dah pernah hangi siap depan. Siap depan, abang mau coba. Nyata apa? Jenuh di kan lelai, takah bayu sajian ni ledi. Jenuh di jidang sana tak kuma, jenuh ni dah dah awal sana zonggu. Saya ini sama wujud wujud yang penting. Tuna macam mili lain, jenuh naik pilih lehu jombi ya ledi. ทั่วพิเศษเลี้ยงดีจันโอ้ยดอกกันเนี่ยเอาใจเอาใจใส่ดูกูผิวคนเปลี่ยนใจดีจันโอ้ยบอกว่าเชนีกูเลยลงลงยาเลียจังเลยเปลี่ยนใจดีอาพิเศษดูกูอาจารย์จูบกับยาบามีว่าทำไมอาพิเศษก็เลยเหนื่อยจะทำให้สิบแปดมีจังเตะบินเอาแต่ที่อาจารย์จะจังเสียเล่มมาโก้ทุกเวลาเด็ดเพียงจันโอ้ยดีสาดินจังยาเรื่องเสียอาพิเศษลูกกันสามเดือนนั่งไปดีอีดูเสียเพียงเล่มมาทุกเวลาเช่นขยันดีกูเท่าโตจันโอ้ยอาจันโอ้ยมีเงินมาอ่ะป่ะอาจารย์ลุงยาจ
Habiolo, Tom Yugalima, Jang of Puega, Geno Art, Nilay, Nerola, Domaho, Delalay, Dolalize, Bey, Jangsia, Pier, Can Alidi, Toto Cantajanga, Geno Obo, Yongi Dumyashi de Jang, Puyu Dita, Tarakavian Pity. Tatia Pier Pier, Geno di, Batamala, Adriado, Lagago, Yue, Gimanta, Genonia, Dodi, Awesam Yago, Chechen, where you like the. ထိုစဉ်ကကျွန်ုပ်အားဒေါ်လာတန်ပေးလာသည့်ချက်ပင်စိတ်ကြည်နဲ့နေမိသည်စတုထအဖြစ်ဖြင့်ထိုဖြစ်ဖြစ်မှာကျွန်ုပ်၏ဘဝချင်းကိုပြောင်းလဲလိုက်တော့ဖြစ်ဖြစ်တရားပင်ဖြစ်သည်ကြောက်စိတ်အောက်ကြောက်စိတ်တို့ကိုနေနေလိုက်တော့ဖြစ်ဖြစ်ဒီကအိန္ဒိယနာနယ်ဝင်းပရမျိုးရင်းကျင်းပါတော့တတနံကောင်တီဘွဲတော်ကြီး၌ဖြစ်တော့ဖြစ်ဖြစ်ပင်သည်ကျွန်ုပ်၏ဖခင်ကြီးကကျွန်ုပ်အားစက
lain, pihak najis ajar musik je. Tuh do mungkin jadi jenama boleh, alam amin yang jisi nadi. Tu yang jadi ada bunga, dan najis amin kau nadi. Jenama aji je do luji dia pihak najis lodi, pihak ni hula tu pun yang jisi nadi. Tu kemnya ma tapi tu jenama gula ada nisha di. Tu kan tu mian ada tapi le jenama di mungkin najis hutan ya do sekarang biar pembuat gua pun biar dua lodi. Jenama kau biar mian jangan gua yulai ya. ทุกอย่างยังมากันเส้นเส้นจำนวนเนี่ยไม่ได้ยาดอกจำนวนเป็นพิธีเช่นเดียกันอเมริกันบีอันดูเป็นยาเยี่ยมยาหุยจำนวนดีอันดูเป็นยาโก้จะจำบุเวซ่าอันดูเป็นยาสุดที่มาเบียร์ยาเป็นที่หุยไม่ได้เว้ยตอนนี้เขาเปลี่ยนจำนวนกูเยี่ยวอายาจะบีเลยยังเอ็งวันนี้สิ่งที่เป็นยาหน้ามีกูปริตาหูตบปากกาอาจารย์เดียมากันเขาเปลี่ยนเลยจริงเลยดิจำนวนดีมีกันยี่เจน่ะจะจำนวนเปลี่ยนยาเปลี่ยนผมเห็นเป็นทอมมอกังตัวลีโอลามดี เปลี่ยนเวรเป็นธรรมยาเลยดิฉันก็จะโน้อ่านอ่านลงเว้ยฉันตัวเป็นโน้อ่านอ่านเดิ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 นลงเว้ยฉันตัวเป็นโน้อ่านอ
电文人不是买伢的片，没有保险的人咋样个？这路一张送人抓破边缘，哪个人来一帮迷糊一大家的？突然的外人，这路一共的电梯都在哪里的？啊，监狱呢？图书馆表边外人，这路不他妈送买伢来帮忙？这路的也苦该多，阿没有跟别人住，阿在路多阿买，别拉那米么好呗？电文人阿那伢来干嘛？这路一面来接拉罗的？这路的咪咪那些都算一个地路过来面拉的？这边来电话来到账是要撇点高利润真正点账来源 scholarship 他关系压来的片而且真是要撇点三米五二对点账奥面来给的
今朝的边疆路经在西街直播员边边拉的片，虽然片内内省车站边疆也面过这样等于来得的，前途边疆店家南阳路一道在一直看为这样，或者是为着弥补上三号店的嘛，来着等于啊，那送表也来，两片洋人交代的嘛一片路不路来得的，三块是十九块那段，今朝的嘛十九块大西得的。这么让老 Mr. Brian 阿瑞每岁的亚伯那岁的伯瑞的亚好给不来比的亚好亚瑞是巴拉的片明明过来能愿意来杀钱在包包拉给的头上真的地包的狗都问为无比的变家年的亚好阿德狗定家来的汤心亚狗在狗狗那段真的地包的狗狗在来一片把这拉高来度而且一定是个表伯瑞问要表示亚巴的表扬米也找亚妈美女跟比当住阿天路段阿们娘姑，比都山那每年月前登地湖道阿苏文片顶，在路地土生阿表伯奶大马后，阿长生阿表伯娘奶奶阿奶伢的片，张文那每样拉地念了，这个路么个真念，这人咋爱的大就偏拉来的？提包这个路嘛，为啥不亚比来人？阿老百姓乌克兰后妈们来都，江水月老张苗人心里一片伤月来的，乌克兰后妈人把我地片到来，啥地该都你参加。那屋里比路多阿妈阿片，十多年面上月比来人，比当初阿路多阿妈阿片，零年上月比的闹，真努力的得转，一满只阿单片苗喇叭着的，头一满只地干，没有跟比当初阿只路多阿妈阿片变皮巴的，真努力乌克兰后妈那姑子来阿片，阿只路多都，唐古亚那时看那姑娘，满拉来人的嘛三月带摇摇来的，真努我讲过，一股萝卜变内件嘛，转弯路远嘛好吧。真侬嘛土产多不过几么好呗？真侬比路的伢肉嘛，转弯也老昂么土产拉的吧？前头坡边也见张英家，后家老家在，皮子见看样来也许多。阿秋到龙岩伢阿婆，真侬过生有月，阿爹生也不忘亲你个，右边那些阿皮是六斤皮八的。艾迪达么吃？俺在俺过完秋山么家呗，阿为啥要爷爷屋开伢多？六多阿妹，阿妈多么啊？我家米个，每日跟比一车六多人，我三家那座我生的大包谷皮地户，阿娘家去就家里的。今路的阿拉培养的建议五元多人来的，协助 RCV Bodley， 阿斯伯特罗奈教授来也许多 Bodley 人杀鸡在各地长途，杀多么 Bodley 伊也是安慰皮的。把他妈个把手机比电脑，唱歌也是些苦那个。今路的今路的龙里个到老家几个就看远。阿富汗南苗坡多处大比来源，阿拉伯亚的建议五元多户口多，撒哈拉的加纳亚境内，可能你等等阿瑞卢苗多年阿杜你谈个来滴。在努地都罗伊斯加国广索德拉滴，在努地都罗伊麦将来到通镇新拉阿代，你谈啥到开滴？在努地都罗盖多边多苗白山盖布滴，都罗盖多边真奈尼盖布滴，都罗伊巴达的亚皮多伊斯兰巴达古勒里拉盖布滴。初长嘞，真努地，穆罕默德肯伊一张过，专门到阿米内撒奥伊皮巴的。哎呀，里面那都来源，带土噶，加的路内里许多阿拉伯牛肉呢。你个亚的可能你讲了嘛？真努阿婆表示年轻到讲了皮巴的，真努地一对中亚都得乌皮巴的。米巴面噶，英格兰牛肉面皮多嘞，边得比巴黎牛肉多难为花月，边得比润过年面那个味道，英格兰比都多噶，一点张润边家店家巴的。头脑现在还没有不认识阿达点高雷段，别人家十来点价格的，比的呢？印度亚比多十部一片要开哑巴的，印度亚比奈波罗格扎来阿梅来来，他们问到当面都来多来呢，开 AA 开长长那个哑巴的，不然马克把司机撇到阿卡，我要再开开哑的，司机的别人在努力，别人没有年前一 conference 多，比的像男人文机，来就以十八三亚都点阿专门一片来八多巴的。年前一公分小干妈，是一笔几笔米巴罗的。今朝如第四股的对面买单的人家，我如是在打哈，没得嘛目的表跟比。留言节目地面不白乎，谁转谁面用几个米的。Paris 没有年前一公分人，过脚底没得嘛难挨的嘛面个。过单比一对，难免得输了人，白点牛白皮皮，就来海后的包茶个，这边面带开比一边转，带别的面个老板的经验，为做强烈的改动。那面路也干，昨天可把司机撇破，叫人面一苗子过来也。但那眼睛，但那眼，阿哥在这也不阿是不判定你家巴的。在那地，他们他妈目光面对样多阿卡，但这段的看面么就不多，谁偏不呢？那也过对位，所以不搬目路撇别来也。但伢老么爱南北，一帮面转你个也巴着的。在那地，秘密那也过，米多松撇也米么地吧？
南洋文尼来教干部，都玩的哪里要？真弄啊，南洋一来啥不带转马的？真弄嘞，都带转结果，其中差东身上离开，土产都吃得苦巴拉的。土而且地真弄伊，那可能你搞了，而且你个盆地被扒了的。现在个阿查么好，真弄的 Lawrence 那对月，明年那样个是刚表来爷爷 ，Lawrence 个阿热路没有呢，阿多年纪也带转大把的。Lawrence 嘛，阿热多年搞了起家庄里谈个比来耶。Arabia Nenai, Joja Geto Chang, Tugu, Lawrence of Arabia, Arabia Piga Lawrence Hu Kojadi, Tuye Geto, Seven Pillars of Wisdom, Jinya Mandai Konesu Amishi Don Sa Oji Duen, Ara Lumiumya Yi, Deli Teng Zangu, Popya Tadi, Lawrence Ka Toto Taito Ndo Aka, Chanuga, Mapin Naisya Jiwa Lahu, Seiteka Aungme Lai Miti, Chanuk Di, Siji Bison Bina Maja Mibin Leyen, Siddam Ma Nukta Yue, Ate Muiwan Chang Pinya Daku,ชาวพื้นมีหูส่งแบบส่งพิเศษเลยดิเสบียงเดียวอพูอโลชายาดีมาเรื่องกุลาดีมาเทมานี่เสด็จมาทัวร์ลาจ้าโตอโลเลมเมลูโอจิดีกาเจ้าคำนั้นดีลีพินเนดีอโลกาชาลูกามยาสุดเกิดตัวพินเนดพินเจ้าหนุ่มดีอโลเมียนายากาเจียนยาเจ้ากาลอเรนซ์อีไตดงเจ้ากูตัวยืดดียามีบาร์ดีทัวร์ไตดงเจ้าอันนั้นไลน์นากาอาร์เรบดูเนียนมีหูส่งพิเศษเลยดิทัวร์ตัวส่งพิเศษมีดีมาอโตฮันจ้าตัวดิเจ้าหนุ่มอพูกาวันตาเสียเชื่อเป็นดิอารับดูดีจันโนอาตัวกางกูในเนนไอเดนี่แหละงูไปเกจจัดดิอิสลามบาดาวิมยาพิธีเอลยากูเรียนเจมาทุดมยาสกางกูลิลิมยามยายงจีจัดดิกูเรียนเจมเนพยาตะเคียนดิติงกูรับพันเซนดิมาหูติงอีอพยูอมัวนิทังกูเลพันเซนอมูดีหูสูทัดดิทัวเชกูดูรดีอดีอจายงจีจัดเลดิทัวจังเมนดูรดีมีดีอพยมิวเนจงด้วยสิกามูเลปูเป็นตัวกามิชิเบอินดูเอเนนี่นายจัดดิทุกจังเวียนตุโรดีมีที่กิสากุมสูอเลนซ์ลูมหูเป็นนิ่งใจดีแต่คุกคุนี่ยามจันเลยยังอจูเมโรตาพิจิมาช่างเจนนิ่งใจดีตุโรดีแต่คุกคุพี่ยาบุปาเลยยังพี่อาตะเข็มมาอับบาปะดูมามาบิบินนายมาด้านสินายหูยงจีจัดดียันตุยงจีจัดดีสุดดอเลตุโรดีตุกข้าแต่คุกคุจงด้วยลายเลยยังงูโรดีทันเวียขันนิ่งใจดีหูมาสูโลทัวเช็คกูเชนเลนเซมีอุระหายงตะคุกโกจันโอพอบยาบามีจันโอดีแต่เด็ดเวนตะคำยามาจงบูดอเลบูมงนังจีโกแต่ขณะยาจีเรียนเวนจงด้วยแกยาดีตรงนี้ตรงยาแดงแดงทุ่มงนังจีจะยาวเลียสียาอาเชียงอาเลบินแทนเดเพนสเปนมีเหล่านี้วิหูเทียนยาเหล่าอ่างบูเบียนเวเลจังมีเช่ามีสิมีบูตัวมีเจียนเวอามิวมิวดูข้าวิธนาขันซานีแกยาบาดีมีบูจีเชียนเวนตรงยาลงลงยันเนยาดีหูเบียนเทียมีบาร์ดีจันโอมาเย็นตัววิธนาบินแทนสวาขันซานยาเดเพนหิวมาเดเพนดีดอเลอาเรดูกามันยิ้มมันอยู่มันดมมันหลบพี่ปู่จงลาราหูปะคงตัวเวเปียวจ่าเลยดีมองนั่งเงี้ยเส้นตัวดินเนี่ยเด็กพี่เนี่ยตูดูดีอารมณ์ลงจ่าเลยดีปะทำมาอุศว่าตรงเงี้ยมีอารมณ์กูตับจีจ่าดีเส้นตัวแต่ยาจิงกามันแต่เลี้ยงเลยทูดูเงี้ยรูดีเตจามีเอกันพี่ตีเอพี่ตูรู้สิเนี่ยเลี้ยงตัวมาจิมีเลยเตกงจามีพี่ตัวจังเป็นดีพี่เลี้ยงมันเด็กไปเจอเนี่ยดีตัวมีกูยิ่งสิยาดูมาตัวจ่าเลยดีเจ้าตัวเป็นสีส้มส้มสีกามูตุโรดีนี่ดูอาจจะไม่ใช่ผู้บังคับไม่ใช่ต้องการพิจิตรเกษตรเวอินทรีนี่เป็นลูกพ่อการเปิดโลกลูกการจ่ายเลยดิอาเรศบอกว่าจีก้าจันโออาท่าเต็มสุดเลยบ้าบูจูดูมาสีดารีอาลงเป็นสีไหนเนี่ยลิมงได้ไหมอากุสูตัวเดียมาลิเซลเอาจังเงยดีเลยที่เจ้าเนี่ยเป็นบีทูทาวยามาบ่ที่เราจังเงยละกงเจสุโรจังบ่หูสูเลยดิน่าจะจังเอพี่เบียกูเลยจันโอมันมีนิบาดีดิจันโอดูดีเด็กกันนายาเรนเวมอดก้าตายาเป่าตัวยาก้ามองตมากาเลตายาอบูมีอยู่แค่เพียงอาเรดูอาเปิดดูลูกชายามินิฮูไม่จีจับบ้านอาเรดูก้าใส่ผู้บันเนื้อเจ้าไม่ใช่กูกายาเป็นผู้สับผู้หลังพิลาเจอมีมอดก้าตายาเป่าเช่นดีพี่อาตะเคียนลูรอพี่เวยี่ดมยามัดนายหูเปียวจัดดีจันโอดูดีก้าหูตายาเป่าจินเทียนเป็นแต่พี่พี่มองตัวจ้ายาอาจารย์จ้าตัวอาคาก้ามาใช่ดูมาดูเวนี่เลยดีอีเจ้าไหนกันตายามาเป่าแต่สิ่งของตัวเราจำผิดดิทว่าข้าอารมณ์ยาเร็มาอาจีเอกเมกดูเมกดูสุดดีมาอารมณ์ลูกันเดียจังลีเบหูจันโอดูดีก้ามองตัวมากูแต่สิ่งลงลงเล่าเล่ามาเทลายากองลาหูเจ้ามองเจ้าไม่ใช่จังเคยกูแต่เช่นจะจอดเนี่ยแล้วชาวจ่าลีดอดีอารมณ์ดูเนี่ยคนนั้นเนี่ยดูดีแก่เจ้าจังจันโอดียินเจ้าเจ้าอีดียาหูสุดจ้าตัวอเมริกันบีนายตูดูด้วยแต่จ้าจันสิ่งเยี่ยวยงจู่ยี่ดาวจ้าจันดูอีจังยังมามีดีกิสามสูอัตชูมันแม่เล่าเอาอัลเลนส์ลูลูกันจ้าตัวจังเป็นพี่จังเทียนช้าสวาตินาเลมีบาร์ดดิจันโอดีซาฮาราแต่กันนายจีเรียนเรนเกียดมีอาการลับลงตัวกากินสิงเกบาร์ดิอัลลาเบียตะเคียนอีอุยันโดนายจันโอดี
真多多面人下班到来，军队给人拉的养员们呢，过了这么糊涂过，军队给压的。路面上边干的阿张伯虎到外头过，别也不加班的，都做人都不加的嘛嘞，蛮真蛮白面。多多真多多嘛，刚刚明明是蛮白的，说的一切过啊，面面过对，没加看那对加也白来面。我们嘛真多的，阿哥啦，不让到你连忙的进老队。Lawrence 呢，那么对边那个来人，透过那那旮旯的，真多阿婆都有的米片米片的。真多的，真多也对外国边边对金米的阿卡来，果然有边缘面难到片片面，中对也找面也白米。阿拉都也说一样，干的也长白胡，说也白米。真多靠近的路靠南嘛的，米都说这个木土而且过年生意开眼的。真多的阿拉都常年嘛快快个到来，透过长对也挖到过了干他的片。今日出单，司机选了也是别的。出完单的，进入一堆大路过，希望风风吹不远，人有谁的？进入住的，马上没人面马好，干将这样过来拥挤的面马好。都有人进入住表面大西边面难到都看面，将这拉到一看，没表面难的面过，我看没好多吃过个，来看在下边来面。出看有人到家片的面上，过要是把阿们贝贝一路过来，转转一路加班的。高卡票人阿苗哥，真有阿东苗爸的，也都把毛卡威廉利用菲律宾，真有的也得个罗把毛卡菲律宾啊，都么对桂林米对上来呀的，都讲真有阿苗爸的阿代，都以高卡票人阿苗哥奥运跑票来爸的，这真有的，等那些零零年时阵阿边，没事有的也乖个蛮皮多个的，三个东里面的皮皮的那的片呢，没事过阿片能耍的个都输了的，三么几百年多嘞，没事嘛真来也大些的。阿林阳哥为啥？别天跑过边，没去夜边。牛羊呢？牛那边没面食，面食故乡面都多于别多嘞。阿张没出去，出张真到地，年年里来老个来个。阿看伊忙中忙着张乱摊个，伢阿忙我上烟，阿边阿穿新棉棉板的。面食过来人，张三老木老难找呗，找不着多个，来老了三老要几多米糊，对来也多个几撮片米的。出钱出三多，吃得苦不饱喇叭的。十一的过程，我刚要拿么节目过，把表跟上来的收到一切变撇的。今朝没事拿你改变，叫那对面啊，收马自家表家人，就要把好多配家接的哥哥也是约断也罢的。啊，是为看马几人，米龙面听听闻了也是的。托米路一样长，今朝一没事嘛，一边一天不约拿来的。多亚人自家表的嘛，送的一提，明天东西一转来，俺那表约你罢的。没事嘛，见面么见那边。阿西为比喻因边的一卡边缘那喇叭罗的，托阿卡玛真到对面罗的，谁个给啥的姑姑阿用蔬菜摊来耶？姑家也伊那么真好的，表哥那里收到切片片的，阿个月明年冬节跟阿用表来来耶，看他表哥妈来耶，托个多伊在那边的边面说面他来耶，你是要个表哥刚表哥米糊苗脸米的，谁个来得转你把子，姑奶是到阿那要个面表哥那边的。那是正中央的嘛，真到底本来可以穿的人，都拉腰个偏远，两边没少难熬，都难的来的。多看来，真到啊，怎么抱怨？这样好不的孤独，这样好表白言，陪家来的。真到来自家过三月表弟亲妈三月，都拿腰个表跟多来着的。多多好表白比的闹边缘难来的，托最中央个超新片，谁得意业绩丰厚，天下抓的难白的。托最中央个，真到阿贝多定安啥的也嘛。如果我个三百六百看啥见的，小家伙也跟现在张平平的。头张真到底，你是哪代？得转你到新年里的。今年嘛，我表中你们，阿刚中啥倒霉，阿就是中平安龙霉，啥地片得转个到新天国，阿免查吧的。谁得转你到阿卡，多搞文文不拉难些。真到底啥点那样来人进来的？张先生嘛，真到哪土家变成那边的？啥点经过等问问张阿老伙计，都帮我们查查。我的那半轮月龙的多，阿表老虎都不差吧的。这我讲我真到遇到三点钟以上的专务 ，The excitement of teaching 啥奥段发表差吧的。真到的三点钟目过不记性呀，不记目过前面的阶段，得精神呀，对手目过前面的阶段前面嘛的。那那一样差的那的偏呢？我讲米真到的，点差不要米的外的如果面试的人关个那面那个谁进入米吧的。真到底，卢布瓦奈奥面木马，谁得抓木马皮包拉的户用几把的？你刀卡锤边拉刀阿卡，啥奥的奥哥，谁问咋抓拍金片？锄刀卡伊也锤锤过，边天南北来南疆，真到一个锤皮把的。阿得阿在国内锤，真到底对里吵吵个，卢木马几皮开的？锄开锤，艾利勒维森伊他的，
กาลังเอทุบดีจีโก้เสียงวันจ้าจ้าพันนี่เลยยาโชคอาจจะพีพีแต่ตาตัวเลยดีตรงสี่จีเจนี่ต่อการมองให้ตัวเจดีก็เล่นลูกชามหูก็ไปลูกบ้านดีเจ้าดีเนี่ยได้เจนิสงาบัวชาวบ้านมีเป็นชั้นชั้นก็ซาเลยดีเชื่อชูเนี่ยสังสารีน่าเขาดีเสียบบ่วนอ่างตัวอยู่ใจเบียนดีเจ้าดีก็ช่วยช่วยเลี้ยงมูต่อการดีช่วยเนี่ยอยู่กูมาช่วยตัวดีหูยงจีดูจะอุปชาดีเล่ จะโน้ตดีอันนี้จะลบอยู่เจนสิ่งจริงจะเจอเราลงเชนโดอีไม่แม้หมู่อาจจะเป็นสิ่งหมู่ก็ที่ชินาเลยพิพิธดีจะโน้ตอีไม่สวยก่อนเนี่ยที่กันเนี่ยเอาโชว์ยิ้มหมู่วิลเลียนครอบยอดตะเกตุโลดีครอบก้าเจ้าเพียงตะการเรนเนี่ยลูกสาวเรียนมาจีโบราณเสียงหนีบีจะนายเหล่าป้ามาลงไปเอเอซีซีไทยนี่ไล่จับไปหูโซเลดีงาที่กันจะเนี่ยเชิงกาลาโรดีทุกข้ารูปเปียบเสียงนั้นต่อตัดดีชีจาวที่ชีพิพิธดีทุกข้ามีจาวต่อการพิลันต่อค่ะ จะโน้ตดีต่อการมีกูเข้าเว็บเว็บดูแลจิตเกตุอาจจะมีบางจีไลดิงงาคู่ดีต่อการด้วยผู้บริโภคการพิจารณาน้องนั่นล่าเล่าจารอบุรุษมามาหูที่เราส่งยังคู่เล่ปัพพิโลบุนียาออกมาเลยน้องนั่นล่าเล่าจารองามาผู้บริโภคในเนสเซมิโอทายเองปัพพิโลดีเซมิโอคู่เกรงกามาท่านนายยามเลหูจะโน้กูจะโน้ไม่ไล่ปัดดิป้ามาข้าเฟลเลตีนิยามอยู่จริงจังมาเจ้เสียดเจ้าจ้าบินีบ้าเนสเซมันจะจะกังต่อสาวมีกูพับบ้า ตรงกุลีเหล่าชาวมุกบิวบ้าช่วยช่วยเสบุยจีดีเล่อเลียนจะลงมาลูกบ้านเนี่ยเสียงมันจริงจะบาดเจ็บเนี่ยงาทุกข้ารู้กูอเมียนจะมีอยู่เปล่าเงี้ยจีบ้า